ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ކޯޓުގެ ނަންބަރު 2023/HC-A/357 ގަޒިއްޔާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތުގެ އަޑުއެހުމެއް. މި މައްސަލަ އިސްތިއުނާފް ކުރެވިފައިވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 2460/CV-C/2021 ގަޒިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތަކީ އާސިމް ތައުފީގު އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ އަދި އާމިނަތު އިސްހާގު. މައްސަލާގެ ރިޔާސަތު ބަލަހައްޓަނީ އަޅުން މުޙައްމަދު ޝަނީޒް ޢަބްދުﷲ. އަޅުގަނޑާ އެކުގަ މައްސަލާގެ ފަނޑިޔާރުންގެ ބެންޗުގެ ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު އުސްތާޒް ޙުސެން މަޒީދު އަދި ފަނޑިޔާރު އުސްތާޒާ ފާތިމަތު ފަރުހީޒާ. ޚަޞްމުން ތަޢާރަފްވުމަށް ފުރުޞަތު އަރުވާނަން. އިސްތިއުނާފް ކުރާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި އިސްތިއުނާފް ކުރާ ފަރާތުގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އައިނާން އަލީ މުޙައްމަދު. މި މައްސަލާގަ އަޅުގަނޑާއެކީގަ އިސްތިއުނާފް ކުރާ ފަރާތް ކަމުގައިވާ މި އާސިމް ތައުފީގު ބައިވެރިވާކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރގެ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ، މިހާރުގެ މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗަރ ތަމްސީލް ކުރާ ބަންޑާރަ ނާއިބު އޮފީހުގެ ފަރާތުން، ބަންޑާރަ ނާއިބު އައްޔަން ކުރެއްވި ފަރާތްތަކުގެ ހައިސިއްޔަތުން ސްޓޭޓް އެޓާނީ އާމިނަތު ރަޝްފާ އަދި އަޅުގަނޑާއެކީ މި މައްސަލާގެ ބައިވެރިވެވަޑައިގަންނަވާ ސްޓޭޓް އެޓާނީ ލޫޠު މުޙައްމަދު. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ އަނެއް ފަރާތް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ޢަބްދުﷲ ރަޝީދު، އައިޑީ ކާޑް ނަންބަރު A078274. އަޅުގަނޑު ތަމްސީލް ކުރަނީ އާމިނަތު އިސްހާގް، ދަފްތަރު ނަންބަރު 7443، މާލެ، ހެންވޭރު ކޯނާ ހަނގާލީގެ. ޝުކުރިއްޔާ. އާމިނަތު އިސްހާގު ތަމްސީލް ކުރަނީ ކޮން ހައިސިއްޔަތަކުންތޯ؟ އާމިނަތު އިސްހާގު ބަދަލުގަ. ވަކީލް ފޯމް ފުރުއްވާފަތޯ އޮންނާނީ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެން ޕަވަރ އޮފް އެޓާނީ ހުށަހަޅާފަ އޮންނާނީ އާމިނަތު އިސްހާގުގެ ފަރާތުން. އަދި ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން ލޯ ފާމްގެ ފަރާތުން މި ލޯ ފާމް އަޅުގަނޑު އެޕޮއިންޓް ކުރި ފޯމާ އަދި މި ދެންނެވި ޕަވަރ އޮފް އެޓާނީގެ ލިޔުން ކޯޓަށް ވާނެ ހުށަހަޅާފަ. ޝުކުރިއްޔާ. އަޅުގަނޑު އެހެންވެގެން ސާފުކޮށްލަން މި އަހާލީ ވަކީލެއްގެ ހައިސިއްޔަތުންތޯ ނުވަތަ ބަދަލުގަތޯ ތި ވަޑައިގެންނެވީ؟ އާދެ، މާފުކުރައްވާ، އަޅުގަނޑު ވަކީލެއްގެ ހައިސިއްޔަތުން. މި މައްސަލާގެ މިއަދު އަޑުއެހުން މި ބޭއްވެނީ މި މައްސަލާގަ އިސްތިއުނާފް ފޯމާ ގުޅިގެން އިޖުރާއީ އިއުތިރާޒްތަކެއް ހުށަހަޅާފަ އެބަވޭ. އިސްތިއުނާފް ރައްދުވާ ދެ ފަރާތުން ވެސް އަދި އިޖުރާއީ އިއުތިރާޒަށް ޖަވާބު ހުށަހެޅިފައިވަނީ. އެހެންނަމަވެސް ހުށަހެޅިފައިވާ އިއުތިރާޒްތަކަށް ބަލާއިރުގަ ގިނަ ވާހަކަތަކެއް އެ ޑޮކިއުމެންޓްތަކުގަ ހުރުމާ އެކުގަ ހުލާސާ ގޮތެއްގަ އެ ތަފްސީލުކޮށްދިނުމުގެ ގޮތުން ފުރުސަތު ދިނުމުގެ ބޭނުމުގަ މިއަދުގެ އަޑުއެހުން މި ތާވަލް ކުރެވުނީ. އެހެންވީމަ ފުރަތަމަ ފުރުސަތު އަރުވާނަން އިސްތިއުނާފް ކުރާ ފަރާތަށް. އިސްތިއުނާފް ފޯމުގަ މި ހުށަހަޅާފައިވާ އިސްތިއުނާފަކީ ކޮބައިކަން ހުލާސާ ގޮތެއްގަ ވިދާޅުވެދެއްވާ. އިނގޭތޯ؟ ނުކުތާތަކުގެ ތަފްސީލަށް އެހެން ވަޑައި ނުގެން، އިސްތިއުނާފަކީ މީ ކޮން މައްސަލައެއްކަން ސާފުކޮށްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި އިސްތިއުނާފް ރައްދުވާ، މާފުކުރައްވާ، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ވަކީލެއްގެ ހައިސިއްޔަތުން އައިނާން އަލީ މުޙައްމަދު. މި މައްސަލައަކީ މި ސިވިލް ކޯޓުގެ ނަންބަރު މި 2021 ވަނަ އަހަރުގެ 2460 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާގަ މި ދައުވާ ކޮށްފަ މިވަނީ އާމިނަތު އިސްހާގުގެ ފަރާތުން މި ދިވެހި ދައުލަތް، މިނިސްޓްރީ އޮފް ޕްލޭނިން، ނޭޝަނަލް ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއާ އަދި މި އަޅުގަނޑު ތަމްސީލު މި ކުރާ އާސިމް ތައުފީގު ހިމެނޭ ގޮތުގެ މަތިން. މި މައްސަލާގަ މި ހުށަހެޅުނު ދައުވާޔަކީ ހާޖަރާގެ މި ގްރައުންޑް ފްލޯގެ މި ބެލްކަނީގެ ދަށުގަ، މާފުކުރައްވާ، މި މަގުމަތީގަ ސައިކަލްތައް ޕާކްކޮށްފަ ވަނިކޮށް، އެ ސައިކަލަށް ލިބުނު ގެއްލުމުގެ ބަދަލުގެ ގޮތުގަ ސިވިލް ކޯޓުން ކަނޑައަޅާފައިވާ 140,000 ރުފިޔާ. އެ ފައިސާއަކީ މި އިސްތިއުނާފް ކުރާ ފަރާތުން ދައްކަންޖެހޭ ފައިސާ ކަމަށް ސިވިލް ކޯޓުން ކަނޑައަޅާފައި ވާތީވެ ނިންމުން އިސްތިއުނާފް ކުރާ ފަރާތުން ހިތްހަމަ ނުޖެހޭތީވެ، އެ ނިންމުން އިސްތިއުނާފް ކުރުމަށް އެދި، އިސްތިއުނާފް ކުރާ ފަރާތުން މައްސަލަ ހުށަހަޅާފައި މި ވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފަ އިޖުރާއީ އިއުތިރާޒް، އޭގެ ތަފްސީލްތައް ޚުލާސާ ގޮތެއްގެ ވިދާޅުވުމަށް ފުރުސަތު އަރުވަން ފުރަތަމަ ބަންޑާރަ ނައިބު އޮފީހުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްތިއުނާފް ކުރެވިފައިމިވާ މައްސަލައާ ގުޅިގެން ދައުލަތުގެ ފަރާތުން ހުށަހަޅާފައި ވާނީ، ގާނޫނު ނަންބަރު 33/2021، މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގެ ރޯމަން ނިއުމެރިކަލް 1 އަދި 2ގެ ދަށުން އިސްތިއުނާފް ފޯމް ބާތިލް ކޮށްދިނުމަށް އެދި ހުށަހަޅާފައިވާ އިޖުރާއީ ބަޔާނެއް. ދެން މި މައްސަލާގަ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ހައިސިއްޔަތުން މި އިޖުރާއީ ބަޔާން ހުށަހަޅާފަ މިވާ ސަބަބަކީ އެއީ، މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 26 ވަނަ ބާބުގެ ދަށުން އިސްތިއުނާފް ކުރެވޭނެ ގޮތްތަކާ އިޖުރާއަތްތައް ބަޔާންކޮށްދީފަ ވާއިރުގަ، މި ބާބުގެ 285 ވަނަ މާއްދާގަ އިސްތިއުނާފެއް ހުށަހަޅާ ކަމަށް ވާނަމަ، އިސްތިއުނާފެއްގަ ފުރިހަމަވާންޖެހޭ ކަންތައްތަކެއް ބަޔާންކޮށްދީފަވޭ. އަދި މި ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގެ ދަށުން އެ ކަންތައްތައް ފުރިހަމަކޮށްފަ ނުވާ ނަމަ، މި މައްސަލަ، މި އިސްތިއުނާފީ މައްސަލަ ބާތިލްކޮށްދިނުމަށް އެދި ދައުލަތަށް ނޫނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ހުށަހެޅިދާނެ ކަމަށް ގާނޫނުގަ ބަޔާން ކޮށްފައިވާތީ. އަދި މީގެ އިތުރުން ދައުލަތުން ފާހަގަކުރަން އިސްތިއުނާފް ބިނާކޮށްފަ މިވާ ނުކުތާތަކާ އޭގެ ސަބަބުތަކާ ގުޅިގެން ވެސް އިޖުރާއީ އިއުތިރާޒް ނަގާ މައްސަލަ ބާތިލް ކުރުމަށް އެދި ހުށަހެޅިދާނެ ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ޓްރެވް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް އިސްމާއިލް ނަޝީދު އަދި އާސިމް މުހައްމަދުފުޅު މި ގަޒިއްޔާގަ ފާހަގަކޮށްފައިވާތީވެ، މި އިސްތިއުނާފީ މައްސަލަޔަކީ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ އިސްތިއުނާފްގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އިސްތިއުނާފް ކުރެވިދާނެ ފަދަ ގާނޫނީ ސަބަބުތަކެއް އިސްތިއުނާފް ކުރާ ފަރާތަށް ބުނެދެވިފަ ނުވާތީއާ އަދި އިސްތިއުނާފީ ނުކުތާގަ ސިވިލް ކޯޓުގެ ނިންމުން ބަދަލުވެދާ ފަދަ ގާނޫނީ ބަހުސެއް ވެސް ނެތަތީވެ، މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބަލައިގަނެ ގޮތެއް ކަނޑައަޅަން ޖެހޭނެ ކަމަށް ދައުލަތުން ނުދެކޭތީ ކަމަށް. ދެން މި މައްސަލާގެ ކޮންމެސް ވަރަކަށް ފަސްފަހަތަށް ދައުލަތުން ބަލާލާއިރުގަ މި މައްސަލަޔަކީ އާމިނަތު އިސްހާގްގެ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހަޅާފައިވާ މައްސަލައެއް. އެއީ 5 ޑިސެމްބަރު 2018ގެ ހެންވޭރު ހާޖަރާގައި ދެވަނަ ފަންގިފިލާގެ ކޮންކްރީޓް ބެލްކަންޏެއް ވެއްޓި، އެ ސަރަހައްދުގަ ހުރި އާމިނަތު އިސްހާގްގެ ދެ ސައިކަލަށް ބޭނުންނުކުރެވޭވަރަށް ގެއްލުންވެފައިވާތީ ހެންވޭރު ހާޖަރާގެ އެ ގެއަކީ އިސްތިއުނާފް ކުރާ ފަރާތަށް މި މިނިސްޓްރީގެ ބެލުމުގެ ދަށުގައިވާ ތަނެއް ކަމަށް ބުނެ، އިހުމާލުގެ ސަބަބުން ލިބުނު ގެއްލުމުގެ ބަދަލު ހޯދުމުގެ ގޮތުން އެފަރާތުން ހުށަހަޅާފައިވާ މައްސަލައެއް. އަދި މި މައްސަލަ ނިމުނު ގޮތަށް ބަލާލާއިރު ހެންވޭރު ހާޖަރާގެ ދެވަނަ ފަންގިފިލާއިން ކޮންކްރީޓް ބެލްކަނިން ބައެއް ވެއްޓި، އެ ސަރަހައްދުގަ ހުރި އާމިނަތު އިސްހާގްގެ ދެ ސައިކަލަށް ލިބުނު ގެއްލުމުގެ ބަދަލުގެ ގޮތުގަ 140,000 ރުފިޔާ އިސްތިއުނާފް ކުރާ ފަރާތުން ދައްކަންޖެހޭނެ ކަމަށް ހުކުމްގަ ކަނޑައަޅާފައިވާތީ. އަދި އެގޮތުން މި ސިވިލް ކޯޓުން މި ނިންމި ނިންމުން މި ޝަރުއީ އަދި ގާނޫނީ އުސޫލުތަކާ ހިލާފަށް ނިންމި ނިންމުމެއް ކަމަށް ބުނެ، އިސްތިއުނާފް ކުރާ ފަރާތުން މި އިސްތިއުނާފްގަ ހުށަހަޅާފައިވަނީ ހަތަރު ނުކުތާ. އަދި މި ނުކުތާތަކީ އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާކުރާ ނުކުތާތަކެއް ނޫން ކަމަށް ދައުލަތުން ފާހަގަކުރަން. އެއީ ދެންމެ ދައުލަތުން މި ދަންނަވާލި ޓްރެވް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް އިސްމާއިލް ނަޝީދު އަދި އާސިމް މުހައްމަދުފުޅު މި މައްސަލާގަ ގާނޫނީ ސަބަބުތަކާ ގުޅިގެން އިޖުރާއީ އިއުތިރާޒެއް ނެގޭނެ ކަމަށް މި ނިންމާފައިވާތީއާ އަދި ވަކި ނުކުތާއެއް މި ބަލައިގަތުމާ ނުގަތުމުގަ ގެންގުޅެންޖެހޭ ތްރެޝްހޯލްޑް ނޫނީ އިސްތިއުނާފަށް ހުށަހެޅުމަށް ހުއްދަދޭ މިންގަނޑު ގިރާކުރާ ޓެސްޓް. މީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓްގެ އިބްރާހިމް ޖިހާދު ވަރސަސް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް މި މައްސަލާގެ 43 ވަނަ، މި މައްސަލާގަ ބަޔާންކޮށްފައިވާ އުސޫލުތަކަށް ބަލާލާއިރުގަ، ދިވެހިރާއްޖޭގެ ކޯޓްތަކުގެ ގާނޫނުގެ 43 ވަނަ މާއްދާގަ މި މައްސަލަ ބަލާ ފަނޑިޔާރު ގާނޫނީ ގޮތުން ގޯހެއް ހަދާފަ ވާކަމަށް ހަމައެކަނި ބުނާ ބުނުމަކަށް ނޫނީ ރިއާޔަތްކުރަންޖެހޭ މިންވަރަށް ހެކިތަކަށް ރިއާޔަތްކޮށް ނިންމާފައިވާ މައްސަލައެކޭ ހަމައެކަނި ބުނާ ބުނުމަކަށް ނޫނީ ތިމަންނަގެ ފަރާތުން ދައްކާފައިވާ ވާހަކަތަކަށް ރިއާޔަތްކޮށްފަ ނުވާކަމަށް ބުނާ ބުނުމަކަށް ހަމައެކަނި ބަލާއިރު މި ބުނެ އިސްތިއުނާފް ކުރާ ނަމަ، މި ކޯޓްތަކުގެ ގާނޫނުގެ 43 ވަނަ މާއްދާއިން ހުއްދަކުރާ މިންގަނޑަށް ވާސިލުވެފައިވާ އިސްތިއުނާފެއް ނޫންކަމަށް ކަނޑައަޅާފައިވޭ. އަދި މީގެ އިތުރުން ބޭންކް އޮފް މޯލްޑިވްސް، ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ބޭންކް އޮފް މޯލްޑިވްސް ޕަބްލިކް ލިމިޓެޑް ވަރސަސް އިސްމާއިލް ޝަފީގް މި ގަޒިއްޔާގެ 21 ވަނަ ނަންބަރުގަ އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާކުރުމަށް، އިސްތިއުނާފީ މައްސަލަ ކޯޓުން ބަލައިގަތުމުގަ އިސްތިއުނާފީ ނުކުތާތަކުގަ ހަމައެކަނި ގާނޫނުތަކުގެ މާއްދާތައް ލިޔެފަ އޮތުމުން ނުވަތަ ގާނޫނީ މަސްދަރުތަކެއް ނުވަތަ މަތީ މަރުހަލާގެ ކޯޓްތަކުގެ ނިންމުންތަކެއް ހިމަނާފަ އޮތުމަކުން ނުފުދޭ ކަމަށް ނިންމާފަ ވާތީވެ، ދައުލަތުން ފާހަގަކުރަނީ މި މައްސަލަޔަކީ ވެސް އެކަމުގެ ސަބަބުން މި ނުކުންނަ ނަތީޖާއެއް ބުނެދެވިފަ ނުވާ، ނޫނީ ގާނޫނީ ބަހުސެއް އެކުލެވިފަ ނުވާ، ހަމައެކަނި މި ގާނޫނީ އުސޫލަކާ ހިލާފަށް ބުނާ ބުނުމުގެ މައްޗަށް އެކުލަވާލާ ކޮށްފައިވާ ދައުވާއެއް ކަމަށް ވާތީވެ، މި ބަލައިގަނެވި ހައިކޯޓްގަ ގޮތެއް ނިންމަން ޖެހޭނެ މައްސަލައެއް ނޫން ކަމަށް. އަދި ދައުލަތުން ފާހަގަކުރަން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ މުހައްމަދު ރަޝާދު ވާސަސް އެކްސްޕަވަރ މޯޓޯސް ޕްރައިވެޓް ލިމިޓެޑް މި މައްސަލާގަ މި އިސްތިއުނާފް ކުރުމުގެ ހައްގު އޮތުމުގެ މާނަ ބަޔާންކޮށްދީފައިވާއިރު، އެއީ ތިން މަރުހަލާގެ ކޯޓަކުން ތިން ފަހަރު އެއް މައްސަލައެއް އަލުން ބެލުން ނޫން ކަމަށް، އެއާ ހިލާފަށް އިސްތިއުނާފް ކުރުމުގެ ހައްގު އުފަންވާނީ އެއް މަރުހަލާގެ މައްސަލައެއް ބެލުމުގެ ތެރޭގަ އަމަލުކޮށްފައިވަނީ ގާނޫނާ ހިލާފަށް ކަމަށް ގަބޫލުކުރެވޭ ސަބަބުތަކެއްގެ މައްޗަށް ބިނާކޮށް ކަމަށް ވާތީވެ، އަދި އެއީ މި މައްސަލާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަ މިވާ ހަތަރު ނުކުތާއަކީ އިސްތިއުނާފީ ސިވިލް ކޯޓުގެ މައްސަލަ ނިމުމުގެ ގޮތުން ގާނޫނީ ގޮތުން ހަދާފައިވާ ގޯހަކީ ކޮބައިކަން ނޫނީ ގެއްލިފައިވާ ހައްގަކީ ކޮބައިކަން ނޫނީ މި ނިންމުމުގެ ސަބަބުން އުފެދޭ ގާނޫނީ ބަހުސަކީ ކޮބައިކަން ބަޔާންކުރުމެއް ނެތި ހުށަހަޅާފައިވާ މައްސަލައެއް ކަމަށް ވާތީވެ، އެކަންތައްތައް އެގޮތުގެ މަތިން ހުރުމުން މި މައްސަލަ ހައިކޯޓުން ބަލާ ގޮތެއް ނިންމަން ޖެހޭނެ މައްސަލައެއް ނޫން ކަމަށް ދައުލަތުން ފާހަގަކުރަން. ދެން އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއަށް، އިސްތިއުނާފް ކުރާ ފަރާތުގެ އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއަށް ހުލާސާ ގޮތެއްގަ ބަލާލާއިރު، މި ނުކުތާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން މި ފާހަގަކުރަނީ، އައިމިނަތު އިސާގަށް ލިބުނު ގެއްލުމުގެ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ޒިންމާ ވާން ޖެހޭ ކަމަށް ސިވިލް ކޯޓުން ނިންމާފަ މިވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ އެޓޯލްސް ލޮޖިސްޓިކް ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް ބޭންކް އޮފް މޯލްޑިވްސް، ބޭންކް އޮފް ސިލޯން ގަޒިއްޔާގެ ތަޤްޞީރީ މަސްއޫލިއްޔަތު އުފުލުމުގަ ގެއްލުން ލިބިފައިވަނީ އެ ކުޅަ ހަތޯ ނޫނީ ފޯލްޓްގެ އަމަލުގެ ސަބަބުންކަން ދައްކުވައިދޭ ސަބަބީ ގުޅުން ކޯޒަލް ލިންކް އެއް އޮންނަން ޖެހޭނެ ކަމަށް ކަނޑައަޅާ އެ އުސޫލާ ހިލާފަށް ކަމަށް. ދެން މި ހުށަހެޅުން އިސްތިއުނާފް ކުރާ ފަރާތުން މި ތަބްރީރު ކުރާ މައިގަނޑު ވާގިއާއަކީ އެއީ، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ބެލުމުގެ ދަށުން ހެންވޭރު ހާޖަރާގެ ވަކިކޮށް، އެ ގޭގެ މިލްކުވެރިކަން ދައުލަތަށް ލިބިގެންވާ ކަމަށް ސިވިލް ކޯޓްގެ ނަންބަރު، ސިވިލް ކޯޓްގެ 2013 ވަނަ އަހަރުގެ 185 ވަނަ ގަޒިއްޔާއިން ކަނޑައަޅާފަ ވުމުން އެކަމުގެ މައްޗަށް ރިއާޔަތްކޮށް ކަމަށް. އެހެންކަމުން ދައުލަތުން ފާހަގަކުރަނީ މި ސިވިލް ކޯޓްގެ ދެންނެވުނު މައްސަލައި 2013 ވަނަ އަހަރުގެ 185 ވަނަ ގަޒިއްޔާގެ ދަށުން އިސްތިއުނާފް ކުރާ ފަރާތުން މި ހުށަހެޅި މިލްކުވެރިކަމުގެ ބަހުސްއަކީ އެއީ ސިވިލް ކޯޓުން އެއާމެދު ރިއާޔަތްކޮށް ގޮތެއް ނިންމާފައިވާ ބަހުސެއްކަން އެއީ ސާފުކޮށް ސިވިލް ކޯޓުން އެކަމާމެދު ގޮތެއް ކަނޑައަޅާފައިވާ ވާގިއާއެއްކަން. އެގޮތުން ދައުލަތުން ފާހަގަކުރަން ސިވިލް ކޯޓްގެ ނިންމުމުގެ ފަރުވާތެރިކަމުގެ ޒިންމާ މި ސުރުހީގެ ދަށުން ހިމަނާފައިވާ ނުކުތާތަކުގެ ތެރެއިން 10 ވަނަ ނުކުތާ އަދި 13 ވަނަ ނުކުތާ. އެގޮތުން 10 ވަނަ ނުކުތާގަ މި ބަޔާންކޮށްދެނީ ޒިންމާއަކީ ކޮބައިކަން، އޭގެ ތެރޭގަ އިމާރާތެއްގެ ވެރިފަރާތެއްގެ ހައިސިއްޔަތުން އެފަރާތަށް ވާންޖެހޭ ޒިންމާއަކީ ވަށައިގެންވާ ގެތަކާ ގެތަކުގަ ދިރިއުޅޭ މީހުންނާ މަގުގަ ޕާކްކޮށްފަ އުޅަނދުތަކާ މަގުގަ ހިނގާ މީހުން އިމާރާތުގެ ސަބަބުން ލިބޭ ގެއްލުމުން ރައްކާތެރިކޮށްދިނުމުގެ ޒިންމާކަން ގޭގެ ވެރިފަރާތެއްގެ ހައިސިއްޔަތުން އޮންނަ ޒިންމާއަކީ. ދެން ހަމަ އެއާއެކީ އެ ސުރުހީގެ ދަށުން 13 ވަނަ ނަންބަރުގަ މި ބަޔާންކުރަނީ ގާނޫނު ނަންބަރު 4/2017 އިމާރާތްކުރުމުގެ ގާނޫނު، މި ގާނޫނުގެ 99 ވަނަ މާއްދާގެ ޏަވިޔަނީގެ 1 ވަނަ ނަންބަރުގަ ވެރިފަރާތް މާނަކޮށްދީފަވޭ. މިގޮތުގެ މާނައިގެ ތެރޭގައި ހިމެނެނީ އެ އިމާރާތުން ކުލި އެފަރާތަކަށް ލިބޭ ފަރާތް ނުވަތަ ކުއްޔަށް ދީފާ ވީނަމަ، ކުލި އެފަރާތަކަށް އަމިއްލަ ހައިސިއްޔަތުން ލިބޭ ފަރާތް ކަމުގަ މި މާނައިގެ ތެރޭގަ ބަޔާންކޮށްފަވޭ. އަދި މީގެ އިތުރުން ދައުލަތުން ފާހަގަކުރަން ސިވިލް ކޯޓްގެ ނިންމުމުގެ ގެއްލުމުގެ ޒިންމާވާންޖެހޭ ފަރާތް ދެނެގަތުން މި ސުރުހީގެ ދަށުން ހިމަނާފަވާ 21، 24 އަދި 25 ވަނަ ނަންބަރުގަ މި ބަޔާންކުރާ ކަންތައްތަކުގެ ތެރެއިން ދެ މަސްދަރެއްގެ މައްޗަށް އަލިއަޅުވާލާ ވެރިފަރާތުގެ ބަހުސް ނޫނީ މިލްކުވެރިކަމުގެ ބަހުސްގެ ތެރެއިން އެކަންކަން ސާފުކޮށްދީފަވޭ. އެގޮތުން 21 ވަނަ ނަންބަރުގަ މި އާސިމް ތައުފީގް ނޫނީ އިސްތިއުނާފް ކުރި ފަރާތާ ދައުލަތާ މިނިސްޓްރީއާ ދެމެދު ވެފައިވާ އެއްބަސްވުމުގެ ހަވަނަ މާއްދާގެ ނޫނުގަ އެބަ ބަޔާންކުރޭ، މި ގޯތި ލިބޭ ތާރީހުން ފެށިގެން މީލާދީން 2 އަހަރު ދުވަހުގެ ތެރޭގަ ދައުލަތަށް ވޭކަންޓް ޕޮޒިޝަނެއްގެ ހައިސިއްޔަތުން އެ ގޯތި ހަވާލުކުރަން ޖެހޭނެ ކަމަށް. އެ ނަމަވެސް، އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ހާދިސާ ހިނގި ދުވަހާ ހަމަޔަށް ވެސް އެ ގޯތި ދައުލަތަށް ވޭކަންޓް ޕޮޒިޝަނެއްގެ ހައިސިއްޔަތުން ހަވާލުކޮށްފަ ނުވާ ނުވުމުގެ ވާގިއާއަކީ އެފަރާތުން އެއްވެސް މަރުހަލާއެއްގަ އިންކާރު ކޮށްފައިވާ ވާގިއާއެއް ނޫން. ދެން އަދި ހަމަ އެއާއެކީގަ މި ދައުލަތާ އިސްތިއުނާފް ކުރާ ފަރާތާ ދެމެދު ވެފައިވާ އެއްބަސްވުމުގެ ފަސްވަނަ މާއްދާގެ ނޫނުގަ މި ގޯތި ލިބިގަންނަ ފަރާތަށް ޝަރުތުކޮށްފައިވާ އެއްވެސް ޝަރުތަކާ ހިލާފް ވެއްޖެ ކަމަށް، އެއްވެސް ޝަރުތެއް ނުކުރުމުގެ ސަބަބުން ހުޅުމާލެއިން ގޯތި ލިބިގަންނަ ފަރާތަށް ލިބޭ އެއްވެސް ގެއްލުމެއްގަ ދިވެހި ސަރުކާރުން ޒިންމާވާން ނުޖެހޭނެ ކަމަށް ބަޔާންކޮށްފަ ވުމާ، މިކަންތައްތަކުގެ މައްޗަށް އަދި މި މަސްދަރުތަކުގެ މައްޗަށް ބަލާ ވެރިފަރާތަކީ ކޮބައިކަމާ، ވެރިފަރާތުގެ ޒިންމާއަކީ ކޮބައިކަން ކަނޑައަޅާ، ސިވިލް ކޯޓު މި މައްސަލާގަ މައްސަލަ ނިންމާފަ މިވަނީ. ދެން ސިވިލް ކޯޓްގެ މި ނިންމުމުގަ ފާހަގަކުރެވުނު އިސްވެ ދެންނެވި ކަންކަމަށް ރިއާޔަތް ކުރާއިރު ވެރިފަރާތް ކޮބާކަން އެބަ އެނގޭ. އެއީ އެއްކަމަކީ މި އެއްބަސްވުމުގެ ހަވަނަ މާއްދާގެ ނޫނުގައި އެ ބަޔާންކުރާ ވޭކެންޓް ޕޮޒިޝަނެއްގެ ހައިސިއްޔަތުން ގޯތި ދޫކޮށްލާތާ 2 އަހަރު ދުވަހުގެ ތެރޭގައި ގޯތި އެފަރާތަށް ދައުލަތާ ހަވާލުކުރަން ޖެހޭނެ ކަމަށް ބުނެ، އެ ބުނެފައިވާ ބުނުމަށް އެފަރާތުން އަމަލުކޮށްފަ ނުވުން، ހާދިސާ ހިނގުމާ ހަމަޔަށް ވެސް އަމަލުކޮށްފަ ނުވުން. ދެވަނަ ކަމަކީ، މި ހަމަ އެއްބަސްވުމުގެ ފަސްވަނަ މާއްދާގެ ނޫނުގަ އެ ގޯތި، އޭގެ ސަބަބުން މި ޝަރުތުކޮށްފައިވާ އެއްވެސް ކަމެއް ނުކުރުމުގެ ސަބަބުން ލިބޭ އެއްވެސް ގެއްލުމަކަށް ދައުލަތުގެ ފަރާތުން ޒިންމާ ނުވާނެ ކަމަށް ބުނެފައި ބުނުން. އަދި ހަމަ މީގެ އިތުރުން މި ވެރިފަރާތުގެ މާނާގެ ތެރޭގަ އިމާރާތްކުރުމުގެ ގާނޫނުގެ 99 ވަނަ މާއްދާގެ ޏަވިޔަނީގެ 1 ވަނަ ނަންބަރުގަ ކުލި އެފަރާތަށް ލިބޭ ފަރާތް ނުވަތަ ކުލި އެފަރާތު އަމިއްލަ ހައިސިއްޔަތުން ލިބޭ ފަރާތް ނަމަވެސް ހިމަނާފަ ވާތީވެ މި ދައުވާ ކުރާ ފަރާތަކީ، އިސްތިއުނާފް ކުރާ ފަރާތަކީ އަމިއްލަ ހައިސިއްޔަތަކުން އެ އިމާރާތް ބޭނުންކުރަމުންދިޔަ ފަރާތް ކަމަށް ނޫނީ އެ ފަރާތުގެ ފުށުން ކުއްޔަށް ދިރިއުޅޭ ފަރާތްތަކެއް އިމާރާތުގަ އުޅޭ ކަމުގެ މި ވާގިޔާއަކީ އެއްވެސް މަރުހަލާއެއްގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އިންކާރުކޮށްފައިވާ ވާގިޔާއެއް ނޫން. އެހެންކަމުން މިކަންތައްތަކުގެ މައްޗަށް ބަލާ މިލްކުވެރިކަމުގެ ބަހުސްއަކީ ސިވިލް ކޯޓު އެކަންކަމުގެ މައްޗަށް ރިއާޔަތްކޮށް ވަކި ގޮތެއް ކަނޑައަޅާފައިވާ ބަހުސެއް ކަމަށް ދައުލަތުން ދެކެން. އަދި މީގެ އިތުރުން ސިވިލް ކޯޓްގެ ނިންމުމުގެ 22 ވަނަ ނަންބަރު އަދި 24 ވަނަ ނަންބަރުގަ ބިމުގެ ގޯތީގެ ވެރިފަރާތަކީ ދައުލަތް ނަމަވެސް ބިން ވޭކަންޓް ޕޮޒިޝަނެއްގެ ހައިސިއްޔަތުން ދައުލަތާ ހަވާލުކޮށްފަ ނުވާކަމާ ހާދިސާ ހިނގިއިރުވެސް އިމާރާތުގަ އުޅެނީ އިސްތިއުނާފް ކުރާ ފަރާތް ނޫނީ އެ ފަރާތް، އިސްތިއުނާފް ކުރާ ފަރާތުން ކުއްޔަށް ދީފައިވާ ފަރާތްތަކެއް ކަމަށް ބުނާ ބުނުން އިސްތިއުނާފް ކުރާ ފަރާތުން އެއްވެސް އިރެއްގަ އިންކާރުކޮށްފަ ނުވާ ނޫން ދައުލަތުން ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާއެކީގަ މިފަދަ ހާލަތެއްގަ އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާކުރާ ނުކުތާއެއް ހުށަހަޅާ ނަމަ، ދައުލަތުން ދެކެނީ އެފަދަ ނުކުތާއެއް ހުށަހެޅޭނީ އެއީ އާމިނަތު އިސްހާގަށް ލިބުނު ގެއްލުމަށް އިސްތިއުނާފް ކުރާ ފަރާތް ޒިންމާކުރުމަށް ސިވިލް ކޯޓުން ނިންމި ނިންމުން، އެ ނިންމި އެންމެހާ އަސާސްތައް، އެ ނިންމި ނިންމުމަކީ އެންމެހާ އަސާސްތައް ގޯސްވާ ގާނޫނީ ސަބަބުތައް ކިޔައިދޭން ޖެހޭނެ ކަމަށް. އަދި އިމާރާތްކުރުމުގެ ގާނޫނާ ދެފަރާތުގެ ދެމެދުގަ ވެފަ މިވާ އެއްބަސްވުމަށް ރިއާޔަތްކޮށް، ސިވިލް ކޯޓުން ނިންމި ނިންމުން އިސްތިއުނާފް ކުރާ ފަރާތުން މި އިސްތިއުނާފްގަ ތައުނުކޮށްފަ ހިމަނާފަ ނުވާކަން ދައުލަތުން ފާހަގަކުރަން. މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓްގެ އެޓޯލްސް ލޮޖިސްޓިކް ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް ބެންކް އޮފް ސިލޯން މި ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފަ އުސޫލުތަކަކީ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓްގެ ހައިފޯ ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް އެމްއެމްއައި ބަމްބޫ ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާ އަދި ނޮކްޔޫ ޝިޕިން ކޯ ލިމިޓެޑް ވަރސަސް ހައިސް ޕްރައިވެޓް ލިމިޓެޑް މި ގަޒިއްޔާގަ ވެސް ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކެއް ކަމަށް ވާ އިރު، އެ އުސޫލުތަކަށް ސިވިލް ކޯޓުގެ ނިންމުމުގަ ރިއާޔަތް ކޮށްފައިވާކަން ދައުލަތުން ފާހަގަކުރަން. އެގޮތުން މި މުޅި އިސްތިއުނާފީ ނުކުތާއެއް ޖުމްލަ ގޮތެއްގަ ބަލާއިރުވެސް މި އިސްތިއުނާފަކީ ސިވިލް ކޯޓުގެ ހުކުމް ބަދަލުވެގެން އަތުވެދާނެ ފަދަ ގާނޫނީ ބަހުސެއް އެކުލެވިފައިވާ އިސްތިއުނާފެއް ނޫންކަމަށް ދައުލަތުން ފާހަގަކުރަން. އަދި އެކަން އިސްތިއުނާފީ ނުކުތާތަކަށް ވަކިވަކިން ބެލުމުން ވެސް އެނގޭކަން ދައުލަތުން ފާހަގަކުރަން. ދެން އިސްތިއުނާފީ ދެވަނަ ނުކުތާ އަދި ތިންވަނަ ނުކުތާ ބަލާލާއިރުގަ މި އިސްތިއުނާފީ ދެވަނަ ނުކުތާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން މައިގަނޑު ގޮތެއްގަ މި ބުނާ ކަންކަމަކީ، ސިވިލް ކޯޓުގެ ނިންމުމަކީ ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓު އިބްރާހިމް ލަތީފް ވަރސަސް އާމިނަތު ޝާހިދާ މި ގަޒިއްޔާގަ ކަނޑައަޅާފައިވާ ބަދަލު ހޯދަން ދައުވާކުރާ ފަރާތަށް ބަދަލު ހައްގުވަނީ ލިބުނު ގެއްލުމުގެ މަސްއޫލުވާ ފަރާތުގެ މައްޗަށް އޮތް ކޮން ގާނޫނީ މަސްއޫލިއްޔަތަކާ ހިލާފުވުމުންކަން ސާބިތު ކުރަންވާނެ ކަމަށް ކަނޑައަޅާ އުސޫލާ ހިލާފަށް ނިންމާފައިވާ ނިންމުމެއް ކަމަށް. އަދި ހަމަ އެފަދައިން ތިންވަނަ ނުކުތާގަ ވެސް، އިސްތިއުނާފީ ތިންވަނަ ނުކުތާގަ ވެސް އެފަރާތުގެ ޝަކުވާއަކީ އެއް ޝަކުވާއެއް އެފަރާތުން ފާހަގަކޮށްފަ ވަނީ ހަމަ އެއްކަމެއް. އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހަތޯ އޮތް، އެ ފާހަގަކޮށްފަ މިވާ ކަމަކީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހަތޯ އޮތް ގާނޫނީ ޒިންމާ ސިވިލް ކޯޓުގެ ނިންމުމުގަ އެނގެން ނެތްކަމަށް ބަޔާންކޮށް ހުށަހަޅާފައިވާ ހުށަހެޅުން. ދެން ހަމައެކަނި މި ދެ ނުކުތާގެ ހަމައެކަނި ތަފާތަކަށް މި ފާހަގަވަނީ ހަވާލާ ދީފައިވާ މައްސަލަ. އެއީ ފުރަތަމަ، ދެވަނަ އިސްތިއުނާފީ ނުކުތާ ނެންގެވުމުގަ އެފަރާތުން ހަވާލާ ދީފަ މިވަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިބްރާހިމް ލަތީފް ވަރސަސް އާމިނަތު ޝާހިދާ މި ގަޒިއްޔާ. އަދި ތިންވަނަ އިސްތިއުނާފީ ނުކުތާގަ ވެސް އެއް ނުކުތާތަކެއް ނަގާ ހަވާލާ ދީފަ މިވަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނޮކްޔޫ ޝިޕިން ކޯ ލިމިޓެޑް ވަރސަސް ހައިސް ޕްރައިވެޓް ލިމިޓެޑް މި ގަޒިއްޔާގަވާ ގާނޫނީ އުސޫލުތަކަށް ހިލާފަށް ކަމަށް. ދެން އެގޮތުން މި ނުކުތާގަ ތަފްސީލުގަ ތަގްސީރީ މަސްއޫލިއްޔަތު އުފުލުމުގަ ސާބިތުކުރަންޖެހޭ ތިން ރުކުނެއް މި ގެ ތެރެއިން ހަތޮލުގެ ރުކުން އެފަރާތުގެ ކިބައިން ފުރިހަމަ ނުވާކަމަށް ބުނާ ބުނުން، އެއީ އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށް އިހުމާލެއް ނުވަތަ ހަތޮލެއްގެ ދަށުން ބަދަލު ހޯދުމަށް ކޮށްފައިވާ ދައުވާއެއްކަން ސިވިލް ކޯޓު ނިންމުމުން އެނގެން ނެތްކަމަށް އެފަރާތުން ބުނި ނަމަވެސް، މި ސިވިލް ކޯޓުގެ ނިންމުމުގެ ފަރުވާތެރިކަމުގެ ޒިންމާ މި ހިމެނޭ ސުރުހީގެ ދަށުންނާ ގާނޫނީ ޒިންމާއާ ހިލާފުވޭތޯ ބެލުން، މި ސުރުހީގެ ދަށުންނާ އަދި ލިބުނު ގެއްލުން އަދި ގެއްލުމާ ގާނޫނީ ޒިންމާ އަދާ ނުކުރުމާ ހުރި ގުޅުން، މި ތިން ސުރުހީގެ ދަށުން ސިވިލް ކޯޓްގެ ނިންމުން ތަފްސީލްކޮށް ފާހަގަވާން އޮންނަކަން ދައުލަތުން ފާހަގަކުރަން. އަދި އެގޮތުން ފުރަތަމަ ކަމަކަށް މި ވެރިފަރާތެއްގެ ހައިސިއްޔަތުން އެފަރާތަށް ވާ ޒިންމާއަކީ ކޮބައިކަން. އެގޮތުން މި ދަށު ކޯޓުގެ ނިންމުމުގައި އެބަ ފާހަގަކުރޭ އިމާރާތްތަކުގެ ވަށައިގެންވާ ގެތަކަށް، ގެތަކުގަ ދިރިއުޅޭ މީހުންނާ މަގުގަ ޕާކްކޮށްފަ އުޅަނދުތަކާ އަދި ތަކެއްޗާ މަގު ހިނގާ މީހުންނާ އިމާރާތްތަކުގެ ސަބަބުން މި ގެއްލުން ނުލިބޭ ގޮތަށް އެ އިމާރާތެއް ބެހެއްޓުމަކީ ނޫނީ ބެލެހެއްޓުމަކީ ވެރި ފަރާތުގެ ޒިންމާ ކަމަށް. އެހެންވީމަ، އެހާ ހިސާބުން ވެސް އެނގޭ ހަތޮލު ނޫނީ ފޯލްޓަކީ ކޮބައިކަން. އެ ޒިންމާ އަދާ ނުކުރެވިގެން ލިބޭ އެއްވެސް ގެއްލުމަކީ އެއީކަން ފޯލްޓަކީ، ދަށު ކޯޓުގެ ނިންމުމުން ސާފުކޮށް އެނގެން އޮންނަކަން ދައުލަތުން ފާހަގަކުރަން. ދެން ހަމަ އެގޮތުން އެފަރާތުން ހުށަހަޅާ މިލްކުވެރިކަމުގެ ބަހުސް، ގޭގެ ވެރިފަރާތެއް ނޫނޭ މި ބުނާ ބުނުމުގެ މައްޗަށް މި ބަލާއިރުގަ، އިމާރާތްކުރުމުގެ ގާނޫނުގެ 99 ވަނަ މާއްދާގެ ޏަވިޔަނީގެ 1 ވަނަ ނަންބަރުގެ ދަށުން އެފަރާތަކީ ވެރިފަރާތުގެ މާނާގެ ތެރޭގަ ވާ ފަރާތެއްކަން އެނގިގެން މިދަނީ. އެއީ އެފަރާތުން ދަށު ކޯޓުގެ އެއްވެސް މަރުހަލާއެއްގަ މި އިންކާރުކޮށްފަ ނުވާ ވާގިޔާއިން އެއީ އެ ގެއަކީ ދައުލަތާ ވޭކެންޓް ޕޮޒިޝަނެއްގެ ހައިސިއްޔަތުން ހަވާލުކޮށްފަ ނުވާ ގެއެއްކަން. އަދި ހަމަ އެއާއެކު އެފަރާތުން މި އެ ގެ ހާދިސާ ހިނގުމާ ހަމަޔަށްވެސް ބޭނުންކުރަމުން ދިޔައީ އެފަރާތް ނުވަތަ އެފަރާތުން ކުއްޔަށް ދީފައިވާ ފަރާތެއް ކަމަށް މިހެން ބުނާ ބުނުން މީ އެފަރާތުން އެއްވެސް އިރެއްގަ މި އިންކާރު ކޮށްފަ ނުވާ ކަމެއް. ދެން ހަމަ އެއާއެކީގަ މި އިސްތިއުނާފް ކުރާ ފަރާތުގެ ބެލުމުގެ ދަށުގަ މިވާ، ބެލުމުގެ ދަށުގަ މި އިމާރާތް ހުރި އިރު ސިވިލް ކޯޓުގެ މަރުހަލާގަ އެފަރާތުން އިންކާރު ކޮށްފަ ނުވުމުގެ އިތުރުން، މިނިސްޓްރީގެ ޝަރީއަތަށް ހުށަހެޅި 5 ޑިސެމްބަރު 2018ގެ ރިޕޯޓްގަ އިމާރާތުގެ ހާލަތު އަންގާދޭ ތަފްސީލްތަކުގެ ފޮޓޯތަކާ އެކީގަ ހިމަނާފަ ވާއިރުގަ އިމާރާތުގަ ރެނދުލާފަ ހުރި ކަމާ، މި އިމާރާތުގަ އުޅުން، ދިރިއުޅުމަކީ ނޫނީ އިމާރާތް ބޭނުންކުރުން، އިތުރަށް ބޭނުން ނުކުރުން ހައިލީ ރިކޮމެންޑް ކޮށްފަ ވާ ކަމަށް މި ރިޕޯޓްގަ ބުނެފަ ވާތީވެ، މިކަމުން އެނގޭ ހެންވޭރު ހާޖަރާގޭ ބެލްކަނިން ބައިވެއްޓި ދެ ސައިކަލް ލިބުނު ގެއްލުމާ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އެޅިފަ ނުވާތީ ކަމަށް މި ގެއްލުން ލިބިފަ ވަނީ. އަދި އެފަރާތުގެ ވެރިފަރާތެއްގެ ހައިސިއްޔަތަކުން އެފަރާތުގެ މައްޗަށް އޮތް ޒިންމާ އެންމެ އެކަށީގެންވާ ގޮތުގަ އަދާކުރެވިފަ ނުވާތީކަން ދައުލަތުން ފާހަގަކުރަން. އަދި ސިވިލް ކޯޓްގެ މި ނިންމުމަށް މި އިސްތިއުނާފް ކުރާ ފަރާތުން ހިތްހަމަ ނުޖެހޭ ނަމަ، ހަގީގަތުގަ ބުނެދޭން ޖެހެނީ އެ ނިންމުން ގޯސްވާ ސަބަބުތައް. އެހެންނަމަވެސް، އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއެކޭ އެއްގޮތަށް މި އިސްތިއުނާފް ކުރާ ފަރާތުން މި ނުކުތާގަވެސް މި ބަޔާން ކުރަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިބްރާހިމް ލަތީފް ވާސަސް އާމިނަތު ޝާހިދާ މި ގަޒިޔާގަ ކަނޑައަޅާފައިވާ އުސޫލު. އެ އުސޫލާ ސިވިލް ކޯޓުން ހިލާފްވި ގޮތެއް އިސްތިއުނާފް ކުރާ ފަރާތަށް ބުނެދެވިފައެއް ނުވޭ. އަދި މީގެ އިތުރުން ދައުލަތުން ފާހަގަކުރާ މި އެ އިމާރާތް ދައުލަތާ ހަވާލުކުރުމެއް ނެތި، އެ ޒިންމާ ދައުލަތުގެ މައްޗަށް ނަގުލުވެގެންދާ ގޮތް އިސްތިއުނާފް ކުރާ ފަރާތަށް ބުނެދެވިފަ ނުވާކަން. އެއީ، މި ސިވިލް ކޯޓުގެ ނިންމުމަށް ބަލާއިރު ބިމުގެ ވެރިފަރާތް ހައިސިއްޔަތުންނާ ހާދިސާ ހިނގިއިރު އިމާރާތް ބޭނުންކުރަމުން ދިޔަ ފަރާތުގެ ހައިސިއްޔަތުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށްވާ ޒިންމާ ތަތުބީޤުކޮށްފައިވާ ގޮތް ސިވިލް ކޯޓު ނިންމުމުން ސާފުކޮށް ބަޔާން ކޮށްދީފައިވާއިރު، އެ ނިންމުން މި އިސްތިއުނާފީ މައުޟޫޢުގަ ނުހިމެނޭ. އެ އިމާރާތްކުރުމުގެ ގާނޫނު މިނިސްޓްރީއާ އިސްތިއުނާފް ކުރާ ފަރާތާ ދެމެދު ވެފައިވާ އެއްބަސްވުމަށް ރިއާޔަތްކޮށް ސިވިލް ކޯޓުން ނިންމާފައިވާ ނިންމުން އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ކޮށްފައެއް ވެސް ނުވޭ. އަދި މި އާމިނަތު އިސްހާގަށް ލިބުނު ގެއްލުން ޒިންމާވާން ޖެހެނީ ދައުލަތް ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ވަކާލާތު ކުރާ އިރު، މި ތަޤްޞީރީ މަސްއޫލިއްޔަތު އުފުލުމުގަ ސާބިތުކޮށްދޭން ޖެހޭ ރުކުންތަކުގެ ތެރެއިން ހަތޮލުގެ ރުކުނަށް ބަލާ، ދައުލަތުގެ މައްޗަށް އޮތް އިލްތިޒާމަކީ ކޮބައިކަމާ، އެ އިލްތިޒާމަށް ދައުލަތުން ހިލާފުވުމުގެ ގޮތުން ދައުލަތުން ކޮށްފައިވާ އަމަލަކީ ކޮބައިކަން ނުވަތަ ދަށު ކޯޓަށް ރިއާޔަތްކޮށްފަ ނުވާ ނުކުތާއަކީ ކޮބައިކަން އިސްތިއުނާފް ކުރާ ފަރާތަށް ސިވިލް ކޯޓްގެ މަރުހަލާގަ ވެސް އަދި މި އިސްތިއުނާފްގަ ވެސް ބުނެދެވިފަ ނުވާކަން ދައުލަތުން ފާހަގަކުރަން. ދެން، އާއްމު އުސޫލެއްގެ ގޮތުން، ޝަރީއަތަށް ހުށަހެޅޭ މަދަނީ މައްސަލަތައް ނިންމުމުގަ ޝަރީއަތުން ނަގައިދޭންވާނީ ހަސްމުންގެ ފަރާތުން އެދިފައިވާ ފަރުވާއެއްކަން. އެދިފަ ނުވާ ފަރުވާއެއް ނަގައިދިނުމަކީ ޝަރީއަތުގެ އުސޫލުތަކާ ވެސް ހިލާފު ކަމެއްކަމަށް ދައުލަތުން ފާހަގަކުރަން. އަދި ޝަރީއަތުން ނޭދޭ ފަރުވާއެއް ފޯރުކޮށްދިނުމަކީ ވެސް މި ފަނޑިޔާރުންނަށް ލިބިގެންވާ އިހްތިޔާރެއް ނޫންކަން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ދީބާޖާ އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް ދިވެހި ދައުލަތް މި ގަޒިއްޔާގަ ބަޔާންކޮށްފައިވޭ. ކަންމިހެން ވާއިރު، ދައުލަތަށް ހަވާލުކޮށްފަ ނުވާ އިމާރާތަކަށް ދައުލަތުން ޒިންމާވާންޖެހޭ އަސާސެއް ބުނެދިނުމެއް ނެތި، އެއާ ވިއްދައިގެން ދައުލަތުން އައިމިނަތު އިސްހާގަށް ލިބިފައިވާ ގެއްލުމަށް ޒިންމާވާންޖެހޭ ގާނޫނީ އަސާސެއް އިސްތިއުނާފް ކުރާ ފަރާތަށް ބުނެދެވިފަ ނުވާތީ، ފުރަތަމަ ނަޒަރުން ބަލާއިރުވެސް މި މައްސަލައަކީ ނޫނީ މި އިސްތިއުނާފީ މައްސަލައަކީ އިސްތިއުނާފީ އޮޅިގަނޑު ނުވަތަ ތްރެޝްހޯލްޑް ގިރާ ކުރެވިފައިވާ އިސްތިއުނާފެއް ނޫން ކަމަށް ދައުލަތުން ފާހަގަކުރަން. އަދި މި މައްސަލައަކީ ގާނޫނީ ބަހުސެއް ނެތް މައްސަލައެއް ކަމަށް ވެފަ، މި ނުކުތާތަކަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބަލައިގަނެ ގޮތެއް ކަނޑައަޅަން ޖެހޭ ނޫނީ ގޮތެއް ނިންމަން ނުޖެހޭ މި މައްސަލައެއް ކަމަށް ދައުލަތުން ފާހަގަކުރަން. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުގެ އިސްތިއުނާފީ ހަތަރުވަނަ ނުކުތާއާ ހުލާސާ ގޮތެއްގަ ބަލާލާއިރު މި ނުކުތާގައި އެފަރާތުން ފާހަގަކުރަނީ އިސްތިއުނާފް ކުރާ ފަރާތް އިހުމާލުވެފައިވާކަން ސާބިތުވާ ކަމަށް ކަނޑައެޅުމުގެ އިތުރުން، މުދަލުގެ އަގު ސިވިލް ކޯޓުން ކަނޑައަޅާފަ ވަނީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރ އާ ގާނޫނު ނަންބަރު 22/2010 ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ގާނޫނުގަ ބަޔާންކުރާ ޝަރުއީ އަދި ގާނޫނީ އުސޫލުތަކާ ހިލާފަށް ކަމަށް. އަދި ހަމަ އެފަދައިން މި ނުކުތާގައި އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަ ކުރޭ، އިސްވެ ދެންނެވި ގާނޫނު އަސާސްތަކުގެ އިތުރުން ވެސް، ސިވިލް ކޯޓުގެ ނިންމުމަކީ ގާނޫނު ނަންބަރު 13/2010 ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށ ގެ 1 ވަނަ ނަންބަރުގަ ފަނޑިޔާރުން މައްސަލަ ބެއްލެވުމުގެ މައްސަލަ އެފަދަ އެހެން މައްސަލަތަކުގައި އެކޯޓުން ކުރިން ކޮށްފައިވާ ހުކުމް ނުވަތަ އެކޯޓަށްވުރެ މަތީ ކޯޓަކުން ކޮށްފައިވާ ހުކުމްތަކަށް ރިއާޔަތް ކުރަންވާނެ ކަމަށް ބަޔާންކޮށްފައިވާ އުސޫލާ ޚިލާފަށް ނިންމާފައިވާ ނިންމުމެއް ކަމަށް އެފަރާތުން ފާހަގަކުރޭ. އެގޮތުން މިކަންތައްތަކުގެ ތަފްސީލް ދައުލަތުން ހުށަހަޅާފައިވާ ބަޔާނުގަ ވަރަށް ތަފްސީލްކޮށް ފާހަގަކޮށްފަ ވާތީވެ އަޅުގަނޑު މި ހުލާސާ ގޮތެއްގަ މި ނުކުތާތަކަށް އަލިއަޅުވާލާއިރުގަ ސިވިލް ކޯޓުން މައްސަލަ ނިންމުމުގަ މަތީ މަރުހަލާގެ ކޯޓުތަކުގެ ނިންމުންތައް ހުކުމްގަ ހިމަނާފަ ވާކަން ދައުލަތުން ފާހަގަކުރަން. އެހެންނަމަވެސް އެ ނިންމުންތަކުގަ ހިމެނޭ ގާނޫނީ އުސޫލުތަކަށް ރިއާޔަތްކޮށްފަ ނުވާކަމަށް މި އިސްތިއުނާފީ ނުކުތާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން މި ބުނާ ބުނުން. މި އެގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފެކްޓް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް ދިވެހި ދައުލަތް މި ގަޒިއްޔާގެ 14 ވަނަ ނުކުތާގަ، ނަންބަރުގަ މައްސަލަ ކާމިޔާބު ނުކުރެވުމުގެ ސަބަބުން ހަމައެކަނި ފަނޑިޔާރުން މައްސަލަ ބަލަންވާވަރަށް ނުބަލާކަމަށް ތުހުމަތު ކުރުމަކީ، މައްސަލަ އިސްތިއުނާފް ކުރާ ފަރާތުން ހަރުދަނާ ގާނޫނީ ސަބަބެއް ނޫންކަމަށް ބަޔާންކޮށްފައިވާ އުސޫލަށް ރިއާޔަތް ކުރާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތާ އެއްކޮޅަށް މައްސަލަ ނުނިމުމަކީ، ހަމައެކަނި އެ ސަބަބުގެ މައްޗަށް ރިއާޔަތްކޮށް ސިވިލް ކޯޓުގެ ނިންމުން ނިންމާފަ ވަނީ ބަލަންވާވަރަށް ނުބަލާކަމަށް ތުހުމަތު ކުރެވޭނެ ހަރުދަނާ ގާނޫނީ ސަބަބެއް ނޫންކަމަށް ދައުލަތުން ފާހަގަކުރާ. މީގެ އިތުރުން، ސިވިލް ކޯޓުގެ މި ނިންމާފައިވާ މި މައްސަލާގެ ނިންމުން ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގަ ބަޔާންކުރާ ޝަރުއީ އުސޫލުތަކާ ހިލާފަށް ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނާ އިރު، އެއީ ކޮން ގާނޫނީ މާއްދާއަކަށް ނޫނީ، އެ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ކޮން އުސޫލަކާ ހިލާފަށް އިސްތިއުނާފް ކުރާ ފަރާތުން މި ނުކުތާ ތަފްސީލުގަ ބުނެދޭން ވާނެ ކަމަށް ދައުލަތުން ދެކެން. އަދި ސިވިލް ކޯޓުގެ ނިންމުމަކީ ގާނޫނުއަސާސީގެ 143 ވަނަ މާއްދާގެ ރ އާ ހިލާފަށް ނިންމާފައިވާ ނިންމުމެއް ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނާ އިރު، ސިވިލް ކޯޓު ރިއާޔަތްކޮށްފަ ނުވަނީ މަތީ މަރުހަލާގެ ކޮން ނިންމުމެއް ކަމަށް މި ނުކުތާގަ ތަފްސީލުކޮށް ބުނެފަ ނުވުމުން އެ ތަފްސީލު އެނގުމެއް ނެތި މި ނުކުތާތަކަށް ޖަވާބުދާރީ ވެވިދާނެ ކަމަށް ދައުލަތުން ނުދެކެން. އަދި ހަމަ އެއާއެކީގަ، އެފަރާތުން ފާހަގަކުރޭ ހަތަރުވަނަ އިސްތިއުނާފީ ނުކުތާގަ ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށ ގެ 1 ވަނަ ނަންބަރުގަ ބަޔާންކުރާ ކަންކަމާ ހިލާފަށް ކޮށްފައިވާ ހުކުމެއް ކަމަށް. އެގޮތުން ދައުލަތުން ބަލާލާއިރުގަ ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށ ގެ 1 ވަނަ ނަންބަރުގަ މި ބަޔާންކުރަނީ ފަނޑިޔާރުންގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ފަނޑިޔާރުން މައްސަލާގަ ހުށަހެޅިފައިވާ ހެއްކާ ގަރީނާއަށް ބަލަންވާނެ ކަމަށް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އެޓާނީ ޖެނެރަލް އޮފީސް ވާސަސް އިސްމާއިލް އަބްދުލް ހަމީދު ގަޒިއްޔާގަ ފަނޑިޔާރު މުހައްމަދު އިބްރާހިމްގެ ރައުޔުގެ 19 ވަނަ ޕެރެގްރާފްގަ މި ބަޔާން މި ކުރަނީ ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށ އާ ހަވާލާދީ ފަނޑިޔާރު ކުރިމައްޗަށް ހުށަހެޅުނު ހެއްކާ ގަރީނާއަށް ރިއާޔަތްކޮށްފަ ނުވާ ކަމަށް ބުނާ ނަމަ، ފަނޑިޔާރުން ރިއާޔަތްކޮށްފަ ނުވަނީ ގާނޫނީ ކޮން ނުކުތާތަކަކާ ގުޅިގެން ހުށަހަޅާފައިވާ ކޮން ހެއްކަކަށްކަން ބުނެދިނުމަކީ، އެހެން ބުނާ ފަރާތެއްގެ ޒިންމާއެއްކަން. އަދި އިސްވެ ދެންނެވުނު ގާނޫނީ އުސޫލަށް ރިއާޔަތް ކުރާ އިރުގަ ސިވިލް ކޯޓުގެ މައްސަލަ ނިންމުމަށް ރިއާޔަތްކޮށްފަ ނުވަނީ ގާނޫނީ ކޮން ނުކުތާއަކާ ގުޅިގެންކަން ހުށަހެޅިފައިވާ ކޮން ހެއްކަކަށްކަން އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނެދީފަ ނުވާކަން ދައުލަތުން ފާހަގަކުރަން. އަދި މި ނުކުތާގަ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށ ގެ 1 ވަނަ ނަންބަރަށް ރިއާޔަތްކޮށް، އެފަރާތް އިސްތިއުނާފް ކުރާ ފަރާތުން އަސްލު ބަޔާންކޮށްފަ މިވަނީ ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށ ގެ 2 ވަނަ ނަންބަރުގަ މިވާ ކަންތައްތައްކަން ދައުލަތުން ފާހަގަކުރަން. އެގޮތުން ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށ ގެ 2 ވަނަ ނަންބަރުގަ މި ބަޔާންކުރަނީ މައްސަލަ އެއްފަދަ އެހެން މައްސަލަތަކުގަ އެ ކޯޓުން ކުރިން ކޮށްފައިވާ ހުކުމް ނުވަތަ އެ ކޯޓަށްވުރެ މަތީ ކޯޓަކުން ކޮށްފައިވާ ހުކުމް މި ހިމެނިފަ ވާއިރު، ސިވިލް ކޯޓުން ހުކުމް ކުރި ރިއާޔަތްކޮށްފަ މި ނުވަނީ ކޮން މައްސަލައެއްގަ އަމަލުކޮށްފަ ވާ ކޮން އުސޫލަކާ ހިލާފަށް ކަމަށް އެފަރާތަށް ތަފްސީލްކޮށް ބަޔާންކޮށްދީފަ ނުވާކަން ދައުލަތުން ފާހަގަކުރަން. އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ މޫސާ ނަސީރު ވާސަސް މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ މި މައްސަލާގަ ކޯޓުން ފާހަގަކުރަނީ އިސްތިއުނާފީ މަރުހަލާއަކީ އިސްތިސްނާއެއް ނެތި ފުރަތަމަ މަރުހަލާގެ ކޯޓަށް ހުށަހެޅުނު މުޅި ދައުވާ އަލުން ބަލާ އުސޫލުން ނުވަތަ ފުރަތަމަ މަރުހަލާގެ ކޯޓުން ކުރި ހުކުމާ ގުޅޭ އެންމެހާ އުންސުރުތަކާ ވާގިއާތަކާ ހެކިތައް ވަޒަންކޮށްފައިވާ ގޮތަށް ގާނޫނު ތަތުބީޤުކޮށްފައިވުމާ ގުޅޭ އެންމެހާ ކަންކަމަށް ބަލާ މަރުހަލާއެއް ނޫން ކަމަށް. އެކަން ކުރަން ޖެހޭނެ ޝަރީއަތް ކުރާ އެ ޓްރަޔަލް ކޯޓްގެ މަރުހަލާ ކަމަށް އަދި އެގޮތުން އެ ކޯޓްތަކުގެ މައްސަލާގެ ވާގިއާތައް ކަނޑައަޅާނީ ފެކްޓް އެސްޓަބްލިޝް ކޯޓްތައް ކަމަށް މި މައްސަލާގެ ހަސްމުންގެ ފަރާތުން ހުށަހަޅަންޖެހޭ ހުށަހެޅުންތަކާ ނަގާ ދިފާއުތައް ނަގާ އެންމެހާ ކަންކަމުގެ މައްޗަށް ތަތްބީޤު ކުރެވޭނެ ގާނޫނީ އުސޫލުތައް ކަނޑައަޅާ ކޯޓުތަކަށް ކަމަށް މި ގަޒިއްޔާގަ ބަޔާންކޮށްފައިވޭ. އެގޮތުން މި ހެކިތަކާ ވާގިއާތައް ދަށު ކޯޓުން ވަޒަންކޮށްފައިވާ ގޮތް ތައުނުކޮށް ހުށަހަޅާފައިވާ އިސްތިއުނާފީ މައްސަލާގަ ބަލައިގަތުމާމެދު ކޯޓުތަކުން ރިއާޔަތް ކުރަންޖެހޭ ހަމަތަކާ އުސޫލުތައް ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓްގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އޮފީސް ވާސަސް އަލިފް ހާ މީމް މި ގަޒިއްޔާގަ ފަނޑިޔާރު ހުސްނުއް ސުއޫދު ފާހަގަކުރައްވާއިރުގަ، މިފަދަ ގޮތަކަށް ވާގިއާއެއް އިތުރަށް ހުށަހަޅައިގެން ކުރިއަށް މި ގެންދެވޭ އިސްތިއުނާފެއް ނަމަ، އެއީ ކޯޓުން ބަދަލުކުރުމަކީ ވަރަށް އިސްތިސްނާ ހާލަތެއްގަ މި މެނުވީ އިސްތިއުނާފީ ކޯޓުން ކުރާނެ ކަމެއް ނޫން ކަމަށް ބަޔާންކޮށްފައިވާ. ދައުލަތުން ފާހަގަކުރާ އިސްތިއުނާފް ކުރާ ފަރާތުން މި އިސްތިއުނާފީ ނުކުތާގަ އެދިފަ މިވަނީ ދަށު ކޯޓުން ސާބިތު ވެފައިވާ ވާގިއާއެއް ސާބިތު ކުރުމާ ގުޅޭ ގޮތުން ކަމަށް ވެފަ، އެ ވާގިއާތައް ބަދަލުވެދާނެ ފަދަ އެކަށީގެންވާ ސަބަބެއް ހުށަހެޅިފަ ނެތުމުން، ހަމަ ދަށު ކޯޓަށް އެދުނު ފަދައިން އަލުން ބެލުން ކަމަށް ވާތީ، މި ސިވިލް ކޯޓު މި މައްސަލާގަ ގޮތެއް ކަނޑައަޅާއިރުގަ ދެފަރާތުން ހުށަހެޅި އެންމެހާ ހެކިތަކަށް ރިއާޔަތްކޮށްފަ ވާތީ، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހެޅި މި އިސްތިއުނާފީ ނުކުތާއަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އަލުން ގޮތެއް ނިންމަންޖެހޭ ނުކުތާއެއް ނޫން ކަމަށް ދައުލަތުން ފާހަގަކުރަން. ދެން، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހަތަރުވަނަ އިސްތިއުނާފީ ނުކުތާގަ އެފަރާތުން އިތުރަށް މި ބަޔާންކުރަނީ، ގެއްލުމުގެ ބަދަލު ޝަރީއަތުން ނަގާދޭ މައްސަލަތަކަށް ސިވިލް ކޯޓުން މީގެ ކުރިން އަމަލުކޮށްފަ މިވާ އުސޫލަކީ، ގާނޫނު ނަންބަރު 3/2006 ދައުލަތުގެ މާލިއްޔަތުގެ ގާނޫނުން އަމަލުކުރަމުން އަންނަ ގޮތް ކަމުގަވާ ތިން ތަނެއްގެ ކޯޓޭޝަން ނެގުމަށް ފަހުގަ އެތަނުން އެންމެ ކުޑަ އަގަކަށް ބަދަލު ދޭ ގޮތަށް ކަމަށް މި މައްސަލާގަ މި އެފަރާތުން ފާހަގަކުރާއިރު، އެ އުސޫލަށް އަމަލުކޮށްފަ ނުވާ ކަމަށް ވެސް އަދި އެފަރާތުން ބުނާއިރު، އެފަރާތުން އެ ފާހަގަކުރާ އުސޫލު މީގެ ކުރިން ސިވިލް ކޯޓުން ބަދަލު ނަގާދީފައިވާކަން އެނގޭ އެއްވެސް ނިންމުމެއް އެފަރާތުން ހިމަނާފައެއް ނުވޭ. އަދި އެ އުސޫލުން ބަދަލު ނަގާދިން މަތީ މަރުހަލާގެ ކޯޓެއްގެ ނިންމުމެއް ވެސް އެފަރާތަކުން ބަޔާންކޮށްފައެއް ނުވޭ، ނޫނީ ހިމަނާފައެއް ނުވޭ. ދަށު ކޯޓު ބަދަލުގެ ގޮތުގަ ކަނޑައަޅާ އަގާ ބަދަލު ހިސާބުކުރި ގޮތާ މެދުގަ އެފަރާތުން ސިވިލް ކޯޓުގެ އެއްވެސް މަރުހަލާއެއްގަ މި އެއްވެސް ކަމެއް ފާހަގަކޮށްފައެއް ނުވޭ، އަދި އެއްވެސް ޝަކުވާއެއް ވެސް ހުށަހަޅާފައެއް ނުވޭ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޕްލެޓިނަމް ކެޕިޓަލް ހޯލްޑިންގްސް ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް މަޝޭ އިންވެސްޓްމަންޓް މި ގަޒިއްޔާއިން ނިންމާފަ ނިންމުމަށް ބަލާއިރުގަ މި ގަޒިއްޔާގަ ފާހަގަކުރޭ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހެޅި އިސްތިއުނާފީ ނުކުތާތަކަކީ ސިވިލް ކޯޓާ ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ މަރުހަލާގަ ފާހަގަކޮށްފަ ވާ ކަމަކަށް ނުވެފަ، އަދި ކުރިން ހައިކޯޓުން ހުށަހަޅާފައިވާ އިސްތިއުނާފީ ނުކުތާތަކެއް ކަމުގަ ނުވާތީ، އެ ކޯޓުން މައްސަލަ ނިންމުމުގަ އެއްވެސް ވަރަކަށް ވާހަކަ ދެކެވިފައިވާ މި ނުކުތާތަކަށް ނުވާތީވެ، އެ ނުކުތާތައް އިތުރަށް މި މަތީ މަރުހަލާ ކޯޓުތަކުގަ އިސްތިއުނާފް ނުކުރެވޭނެ ކަމަށް. ދެން އެހެން މި ބަހުސް މި މަރުހަލާގަ ހުޅުވާލެވިދާނެ ކަމަކަށް ދައުލަތުން ނުދެކެން. އަދި ހަމައެއާއެކު ވަކީލުން ނުވަތަ ހަސްމުން ދައުވާއެއް ނުވަތަ އިސްތިއުނާފެއް ކޯޓަށް ހުށަހެޅުމުގަ އެ ހުށަހެޅުން ބިނާކޮށްފައިވާ ކުރުން ނޫނީ ފަރުމާކުރާ ގޮތާމެދު ފަރުވާތެރިވުމުގެ މުހިއްމުކަމާ މައްސަލަ ބަލާ ގޮތެއް ކަނޑައެޅުމުގަ ގާނޫނުން ދައްކާފައިވާ މަގުން ކައްސާނުލާ ފަނޑިޔާރުން ކުރިއަށްދިއުމުގެ މުހިއްމުކަމާ އެކަންކަން އެއީ ސަމާލުވާންޖެހޭ ކަންތައްތަކުގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ދިވެހި ދައުލަތް އެއީ އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލް ވާސަސް ހެލްތް އެންޑް ގްލޯ ޕްރައިވެޓް ލިމިޓެޑް މި ގަޒިއްޔާގަ ފާހަގަކޮށްފައިވާކަން ދައުލަތުން ފާހަގަކުރަން. އިސްވެ ދެންނެވުނު ކަންކަމަށް ރިއާޔަތް ކުރާއިރުގަ، އިސްތިއުނާފް ކުރާ ފަރާތުން މި ނުކުތާގަ، އިސްތިއުނާފް ކުރާ ފަރާތުން ހަވާލާދޭ ގާނޫނީ އުސޫލުތަކަށް ސިވިލް ކޯޓުގެ ނިންމުން ހިލާފުވެފައިވާ ގޮތް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނެދީފަ ނުވުމުންނާ، މި އިސްތިއުނާފީ ނުކުތާ އިސްތިއުނާފް ކުރާ ފަރާތަށް ކާމިޔާބު ވެއްޖެ ނަމަ، ސިވިލް ކޯޓުގެ ނިންމުން އިސްތިއުނާފް ކުރާ ފަރާތަށް އެއްކޮޅަށް ފުރޮޅޭނެ ގޮތެއް އެނގެން ނެތުމުން، އިސްތިއުނާފީ މި ނުކުތާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބަލާ ގޮތެއް ނިންމަންޖެހޭ ނުކުތާއެއް ނޫންކަމުގަ ދައުލަތުން ދެކެން. އަދި ހަމަ މީގެ އިތުރުން މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގެ ރޯމަން ނިއުމެރިކަލް 2ގަ ވަކި ފަރާތަކުން އިސްތިއުނާފް ހުށަހަޅާފަ ވަނީ މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 421 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ފަދައިން ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ބޭނުން ހިފުމުން ކަމުގަ ވާނަމަ، އެ އިސްތިއުނާފީ މައްސަލަ ބާތިލްކުރުމަށް އެދެވިދާނެކަން މި ގާނޫނުގެ މި މާއްދާއިން އެނގެން އޮވޭ. އެގޮތުން ގާނޫނުގެ މި 421 ވަނަ މާއްދާގެ ނޫނުގަ ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ހިފުން، ނަހަމަ ގޮތުގަ ބޭނުންކުރުމުގެ ހާލަތްތައް ބަޔާންކޮށްދީފައިވޭ. އަދި މި މާއްދާގެ ފަހު ޖުމްލާގެ އިބާރާތަށް ބަލާލާއިރުގަ މިފަދަ އަމަލުތަކަކީ ވެސް ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ބޭނުންކުރުމުގެ އަމަލެއްކަން މިހެން ބަޔާންކޮށްފަ އޮތުމުން މި ހާލަތަކީ ނޮން އެގްޒޯސްޓިވް ހާލަތެއް ކަމަށް ދައުލަތުން ދެކެން. އެގޮތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ސިވިލް ސަރވިސް ކޮމިޝަން ވާސަސް މުއްސަބް އަބްދުﷲ މި ގަޒިއްޔާގެ 30 ވަނަ ނުކުތާ، 31 ވަނަ ނުކުތާ އިސްވެ ބަޔާންގަ ފާހަގަކުރަނީ، އިސްވެ ބަޔާންކުރި މާނަކުރުމުގަ ބާރު ދޭފަދަ މާނަކުރުމެއް. އެގޮތުން އެ ގަޒިއްޔާގަ ހުށަހަޅާފައިވާ އިސްތިއުނާފާ މި ކަމާ ގުޅުންހުރި ގާނޫނުތަކާ އެ މައްސަލާގެ ވަށައިގެންވާ އެންމެހާ ކަންކަމަށް ބަލާއިރުގަ ނަޒަރުކުރާއިރު، އެ އިސްތިއުނާފަކީ ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ބޭނުންކުރުމަށް ހުށަހެޅިފައިވާ އިސްތިއުނާފެއް ކަމަށް ޝަރީއަތަށް ކަނޑައެޅިދާނެ ކަމަށް އެ ގަޒިއްޔާގެ 29 ވަނަ ނަންބަރުގަ ނޫނީ ނުކުތާގަ ބަޔާންކޮށްފައިވޭ. އަދި ގާނޫނީ އެއްވެސް ބަހުސެއް އުފެދުމެއް ނެތި ހުށަހަޅާ އިސްތިއުނާފަކީ ނުވަތަ ގާނޫނީ އެއްވެސް އަސާސެއް ނެތި ކުރާ އިސްތިއުނާފަކީ ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ބޭނުން ހިފުން ކަމަށް އިސްވެ ބަޔާން ކުރެވުނު ގަޒިއްޔާގެ 44 ވަނަ ނުކުތާގަ ބަޔާންކޮށްފައިވާކަން ދައުލަތުން ފާހަގަކުރާ. އެގޮތުން ސިވިލް ކޯޓުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް މި ކޮށްފައިވާ ހުކުމް ތަންފީޒު ކުރުމުގެ ބަދަލުގަ ސިވިލް ކޯޓުގެ ނިންމުން ޝަރުއީ އަދި ގާނޫނީ އުސޫލުތަކާ ހިލާފުވާ ގޮތެއް ބުނެދިނުމެއް ނެތި، އެކަށީގެންވާ އެއްވެސް ސަބަބެއް ނެތި އިސްތިއުނާފް ކުރުމަކީ ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ބޭނުން ކުރުން ކަމަށް ދައުލަތުން ދެކެން. މި އިސްތިއުނާފް ހުށަހަޅާފަ މިވަނީ މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 421 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކުރާ ހާލަތްތަކުގަ ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ މި މައްސަލާގަ އިސްތިއުނާފް ފޯމް މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގެ ނިއުމެރިކަލް ނަންބަރ 2ގެ ދަށުން ވެސް ބާތިލްކުރަން ޖެހޭ ކަމަށް ދައުލަތުން ފާހަގަކުރާ. އެހެންކަމުން އިސްވެ ދެންނެވުނު ނުކުތާތަކަށް، މަސްދަރުތަކަށް ބަލާ، އެކަންކަން އެގޮތުގެ މަތިން ހުރުމުން ދައުލަތުން އެދެނީ މި އިސްތިއުނާފް ކުރާ ފަރާތަށް ކާމިޔާބު ކުރެވޭނެ ގާނޫނީ ސަބަބެއް ހުށަހެޅިފަ ނުވުމުންނާ، އިސްތިއުނާފް ކުރުމުގެ އިޖުރާއަތުގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފުމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން މަސައްކަތްކޮށްފަ ވާތީ، މި ހާލަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަ އެވާ އިސްތިއުނާފަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކުރިއަށް ގެންދެވޭނެ އިސްތިއުނާފެއް ނޫންކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ. މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހާގެ ދޭއްގެ ރޯމަން ނިއުމަރިކަލް 1 އަށް ރިއާޔަތްކޮށް އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ އިސްތިއުނާފަކީ ބާތިލް އިސްތިއުނާފެއް ގޮތުގަ ކަނޑައަޅާ ދެއްވުމަށް އެދެން. އަދި އިސްތިއުނާފް ކުރުމުގެ އިޖުރާއީ ބޭނުން ނަހަމަ ގޮތުގަ ހިފުމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން މަސައްކަތްކޮށްފަ ވާތީ، މި މައްސަލާގެ އިސްތިއުނާފް ފޯމް މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގެ ރޯމަން ނިއުމަރިކަލް 2 އަށް ރިއާޔަތްކޮށް، ބާތިލް އިސްތިއުނާފެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުމަށް ދައުލަތުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. ފަނޑިޔާރު. އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވަން. ބަންޑާރަ ނާއިބު އޮފީހުގެ ފަރާތުން ހުށަހެޅުއްވި އިޖުރާއީ އިއުތިރާޒާ ގުޅޭގޮތުން ހުށަހަޅާފައިވާ ޖަވާބު ނުވަތަ ރައްދު އޭގެ ޚުލާޞާއެއް ހުށަހަޅާދިނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި އިސްތިއުނާފް ކުރާ ފަރާތުގެ މި ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އޭނާ އަލީ މުހައްމަދު މި މައްސަލައާ ގުޅިގެން މި ދިވެހި ދައުލަތުގެ ފަރާތުން ހުށަހަޅާފައި މިވާ މި ކަންތައްތަކަށް ބަލާއިރުގަ ދިވެހި ދައުލަތުގެ ފަރާތުން މި ހުށަހަޅާފައިވާ މި ކަންތައްތަކަށް ރިއާޔަތް ކުރާއިރުގަ ފުރަތަމަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްފަ މިވަނީ އިސްތިއުނާފް ކުރާ މި ދިވެހި ދައުލަތުގެ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތަށް އިސްތިއުނާފް ފޯމުގައި ފާހަގަކޮށްފައިވާ ކަންތައްތަކީ ދަށު ކޯޓުން ނުވަތަ ސިވިލް ކޯޓުން ނިންމާފައިވާ ކަންތައްތަކެއް ކަމަށް. އެހެން ނަމަވެސް، އެ ކަންތައްތަކާ ގުޅިގެން ފާހަގަކޮށްފައިވާ ނުކުތާއަކީ މި މައްސަލައާ ގުޅިގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހަޅާގެން އައިސްފައި ވަނީ މި މައްސަލައާ ގުޅިގެން ސިވިލް ކޯޓުގެ ނިންމުން އިސްތިއުނާފް ކުރާ ފަރާތަށް ގަބޫލު ނުކުރެވޭ ކަންތައްތަކެއް އޭގަ ހުރުމުންކަން ފާހަގަކޮށްލަން. ދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކޮށްފައިވާ ފަދައިން އިމާރާތުގެ ސަބަބުން ގެއްލުމެއް ނުލިބޭ ގޮތަށް އިމާރާތުގެ ކަންތައް ބެލެހެއްޓުމަކީ އިމާރާތުގެ ވެރިފަރާތެއްގެ ޒިންމާއެއް ކަމަށް މި ހާދިސާ ކުރިމަތިވިއިރުގައި އިމާރާތުގެ ވެރިފަރާތަކީ ކޮބައިތޯ ބަލަން އެބަޖެހޭ. އެގޮތުން ސިވިލް ކޯޓުން ވަނީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ޒިންމާ ނުވަތަ މިލްކުން މި ހާޖަރާގެ ކިޔާ ގޯތި ވަކިކޮށްފަ. ދެން ބަލަންޖެހޭ ނުކުތާއަކީ މީހަކަށް ދޫކޮށްފައިވާ ބަންޑާރަ ގޯއްޗެއް އެމީހެއްގެ ކިބައިން ވަކިކުރުމުން އެ ބިމަކީ ކޮން ފަރާތެއްގެ ބެލުމުގެ ދަށުގައިތޯ ވާ ބިމެއްތޯ. ދައުލަތުން ދޫކޮށްފައިވާ ބަންޑާރަ ގޯއްޗެއް އެ ގޯތި ދޫކުރި ފަރާތުގެ ބެލުމުގެ ދަށުން ވަކިކޮށްފި ނަމަ، އެ ބިމެއް ވެގެންދާނީ ދައުލަތުގެ ބިމެއްކަން ވަރަށް ސާފުކޮށް އެނގިގެން އެބަދޭ. ދެން އިސްތިއުނާފު ކުރާ ފަރާތު، އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ދިވެހި ދައުލަތުގެ ފަރާތުން ފާހަގަކޮށްފައިވާ ގޮތުގަ ހާޖަރާގެ ބެލްކަނި ވެއްޓުނުއިރު، އެތަނުގަ އިސްތިއުނާފު ކުރާ ފަރާތަށް ނުވަތަ އެފަރާތުން ކުއްޔަށްދީފައިވާ ފަރާތަށް ދިރިއުޅުނު ކަމަށް ބުނާ ބުނުން އިސްތިއުނާފު ކުރާ ފަރާތަށް ރައްދުދީފައި ނުވުމުން، އެތަނުގަ އެވަގުތު ބަޔަކު ދިރިއުޅުނު ކަމަށް ބުނާ ބުނުން އިންކާރުކޮށްފައި ނުވާކަން، މި އުޅުނުކަން އިންކާރުކޮށްފައި ނުވާކަން، އެހެން ނަމަވެސް، އެ ނުކުތާ ގުޅިގެން ދަންނަވާލަން ބޭނުން ވަނީ، މީހެއްގެ މައްޗަށް ކުރާ ތުހުމަތެއް އެމީހެއްގެ ޖަވާބު ނުދީ އެމީހެއްގެ އިއުތިރާފް ކަމަށް އޮތް އޮތުން ދޭހަކޮށްދެނީ ގާނޫނީ ކޮން ހުއްޖަތެއްގެ، މި ކޮން ހުއްޖަތަކަށް ރިއާޔަތްކޮށްތޯ ސާފުވެގެނެއް ނުދޭ. އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ވަކިކޮށްފައިވާ ބިމެއްގައި ހުރި އިމާރާތެއްގެ ބަޔަކު ދިރިއުޅުނު ކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކުރާނަމަ، އެކަމުގެ ސާފު ހެކި ހުށަހަޅަން ޖެހެނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކަމަށް ވާއިރުގަ ހަމައެކަނި އިސްތިއުނާފް ކުރާ ފަރާތުން ޖަވާބުދާރީ ކަމުގެ މައްޗަށް ނުވާތީ، އެކަމުގަ ބަޔަކު ދިރިއުޅުނު ކަމަށް ބުނާ ބުނުމަކީ ދެކޮޅުޖެހޭ ކަމެއް ކަމަށް ނުދެކެން. މީހެއްގެ މިލްކުން އުނިކޮށްފައިވާ ބިމެއް މީގެ ކުރިން ބަޔަކު ދިރިއުޅުނު ކަމުގައި ވާނަމަ، އެބަޔަކު އެތަނުން ބޭރުކޮށް ތަން ހުސްކުރަން އެންގުމަކީ ދިވެހި ދައުލަތުގެ ފަރާތުން މީގެ ކުރިން ވެސް ކޮށްފައިވާ ކަމަކަށް ވާއިރުގަ، އިސްތިއުނާފް ކުރާ ފަރާތުގެ މިލްކުން ވަކިކޮށްފައިވާ ބިމެއް އިސްތިއުނާފް ކުރާ ފަރާތް ނުވަތަ އެފަރާތް ނުވަތަ އެފަރާތުން ކުއްޔަށް ދީފައިވާ ފަރާތެއް ދިރިއުޅުނު ކަމަށް ޝައްކުގެ މަހައްލުން ނެއްޓި، ޔަގީނުގެ މަހައްލަށް އިސްތިއުނާފް ރައްދުވާ ދިވެހި ދައުލަތުގެ ފަރާތުން އެކަން ސާފުކޮށްދޭން އެބަ ޖެހޭ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެތަނުގަ އެވަގުތުގެ ބަޔަކު ދިރިއުޅުނު ކަމަށް ބުނާ ބުނުމަށް ބަލާއިރު، މިހާރުވެސް އިސްތިއުނާފް ރައްދުވާ ދިވެހި ދައުލަތުގެ ބެލުމުގެ ދަށުގައި ހުރި އެތައް ބިމެއްގަ އެފަރާތަށް ނޭނގި، އެއީ ކޮން ބައެއްކަން ނޭނގޭ ބަޔަކު އެތަނުގެ ދިރިއުޅުމެއް އަންނަ ކަމީ ދޮގު ކުރެވޭނެ ކަމެއް ނޫން. އެހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ވަކިކޮށްފައިވާ ބިމެއް އަދި އެތަނުގައި އެބަޔަކު ދިރިއުޅުނު ކަމުގެ ވާހަކަ ދައްކާއިރުގަ އިސްތިއުނާފް ކުރާ ފަރާތަށް އެނގިގެން އެތަނުގަ ބަޔަކު ދިރި ނޫޅޭއިރުގަ އެކަމުގެ ފުރިހަމަ ޒިންމާވާންޖެހެނީ ދިވެހި ދައުލަތުގެ ފަރާތުން ކަމަށް ވެސް ދެކެން. އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ވަކިކޮށްފައިވާ ބިން ދައުލަތާ ހަވާލުކުރުމެއް ނެތި ބޭނުން ކުރަމުން ދިޔަކަން އިސްތިއުނާފް ރައްދުވާ ދިވެހި ދައުލަތުގެ ފަރާތުން ފާހަގަކޮށްފައިވާއިރު، މީހެއްގެ ކިބައިން ވަކިކޮށްފައިވާ ބިމެއް ވެރިފަރާތުގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފައިވާ ބިމެއް އިސްތިއުނާފް ކުރާ ފަރާތަށް ހަވާލު ކުރަންޖެހޭ މާނަ، ހަވާލު ކުރަންޖެހޭ ކަމަށް މާނަ ކުރާ ކުރުން ސާފުވެގެން ނުދޭ. ސަބަބަކީ ސިވިލް ކޯޓުގެ ހުކުމުގައި ވަކި ދުވަހެއްގެ ތެރޭގަ ތަން ހުސްކޮށް ހަވާލު ކުރުމަށް އަންގާފައި ނުވާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް ބިން ހުސްކޮށް ހަވާލު ކުރަންޖެހޭ ޒިންމާއެއް އޮތްކަމަށް މި އިސްތިއުނާފް ކުރާ ފަރާތަކުން ނުދެކެން. އެހެން ނަމަވެސް އެ ބިން ވަކިކޮށް، ދިވެހި ދައުލަތުގެ ބެލުމުގެ ދަށަށް އެ ބިން ނެގުނު ކަމުގައި، މި ނެގުނު ކަމުގެ މަހައްލުގައިވާ ޝަރުއީ ހުކުމެއްގެ ދަށުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ ބިން ހުސްކޮށް ހަވާލު ކުރަންޖެހޭ އެއްވެސް ހަމައެއް އޮތްކަމަށް ނުދެކެން. އިސްތިއުނާފް ކުރާ ފަރާތު، އިސްތިއުނާފް ކުރާ އާމިނަތު، މި އިސްތިއުނާފް ރައްދުވާ އާމިނަތު އިސްހާގުއަށް ލިބިފައިވާ ގެއްލުމުގެ ޒިންމާ ނުވަތަ ތަގްރީރީ މަސްއޫލިއްޔަތު އުފުލަންޖެހޭ ފަރާތަކީ ދިވެހި ދައުލަތްކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކުރާ މައިގަނޑު ސަބަބަކީ ސިވިލް ކޯޓުގެ ހުކުމަށް އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ވަކިކޮށްފައިވާ ބިމެއްގެ އިމާރާތު ބަލަހައްޓާ، އެ ބިމުގައި ބަޔަކު ދިރިއުޅޭތަން ކަށަވަރުކޮށް، އެ ބިމާ ގުޅިގެން އުފުލަންޖެހޭ އެންމެހާ ޒިންމާތައް އުފުލަންޖެހޭ ފަރާތަކީ، އެ ސިވިލް ކޯޓުގެ ހުކުމުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ވަކިކުރި ތާރީހުން ފެށިގެން ދިވެހި ދައުލަތްކަން ފާހަގަކުރަން. އެހެން ނަމަވެސް، ދިވެހި ދައުލަތުގެ ޒިންމާއިން ބަރީއަވުމުގެ ގޮތުން ހުއްޖަތެއްގެ ގޮތުގަ ބިން ހަވާލުކޮށްފައި ނުވާ ކަމާ، އެތަނުގެ ބަޔަކު ދިރިއުޅުނު ކަމަށް ދިވެހި ދައުލަތުން ބުނާ ބުނުން އިސްތިއުނާފް ކުރާ ފަރާތުން މި ރައްދު ދޭން ޖެހޭ ކަމަކަށް އިސްތިއުނާފް ކުރާ ފަރާތަކުން މި ނުދެކޭ. މީގެ އިތުރުން މީހެއްގެ ރަހުނެއްގެ ގޮތުގައި، މީގެ ތެރޭގަ ރަހުނެއްގެ ގޮތުގައި ގެ ހަވާލު ކުރާ ފަރާތް ވެސް ހިމެނޭ. ހަމައެހެންމެ ދައުލަތާ އިސްތިއުނާފް ކުރާ ފަރާތާ ދެމެދު ވެފައިވާ އެއްބަސްވުމެއް އޮތްކަމަށް އެފަރާތުން ވާހަކަ ދައްކާ، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ވާހަކަ ދައްކާފައި ނުވާކަން ވެސް ފާހަގަކޮށްފައި. ދިވެހި ދައުލަތުން އިޝާރާތް ކުރައްވާ އެއްބަސްވުމަކީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ބިން ވަކިކުރުމަށް ފަހުގައި ދިވެހި ދައުލަތާ އިސްތިއުނާފް ކުރާ ފަރާތާ ދެމެދު ވެފައިވާ އެއްބަސްވުމެއްގެ ދަށުން އިސްތިއުނާފް ކުރާ ފަރާތު އެތަނުގެ ބޭތިއްބެފައިވާ އެއްބަސްވުމެއްކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވަނީ ފާހަގަކޮށްފަ. އިޝާރާތް ކުރަން ފަދައިން އެއްބަސްވުމެއް ދިވެހި ދައުލަތާ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ދެމެދުގަ ވެފައިވާނަމަ، އެކަމުގެ މައްޗަށް ހަމައެކަނި ރިއާޔަތްކުރުން ކަމުގައި ވިޔަސް ދިވެހި ދައުލަތަށް އެއްބަސްވުމެއްގެ ދަށުން ކުއްޔަށް ދެވޭނެ ނުވަތަ އެއްބަސްވުމެއްގެ ދަށުން ބޭތިއްބޭނެ އިސްތިއުނާފް ރައްދުވާ ދިވެހި ދައުލަތުގެ ހިޔާޒަތުގެ ތެރޭގަ ހިމެނޭ ތަނެއްކަން ފާހަގަކޮށްލަން. އެހެންކަމުން ކޮންމެ މާނައެއްގެ ބެލިކަމުގަ ވެސް އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހަގީގީ ހިޔާޒަތެއް ބިމުގެ މައްޗަށް ނެތްކަން ދިވެހި ދައުލަތުން ފާހަގަކޮށްފައިވާ ކަންތައްތަކަށް އެކަނި ބެލިކަމުގައި ވިޔަސް ހާމަވެގެން އެބަދޭ. އިސްތިއުނާފް ރައްދުވާ ދިވެހި ދައުލަތުގެ ފަރާތުން ފާހަގަކޮށްފައިވާ ގޮތުގަ ދަށުކޯޓުގެ މައްސަލަ ނިންމުމުގައި ބަލަންވާ މިންވަރަށް ނުބެލުމުގެ ތުހުމަތު ހަމައެކަނި ކުރާކަމަށް ނުފުދޭ ކަމާއި، އެކަމުގެ ހަރުދަނާ ހުއްޖަތެއް ދައްކަންވާނެކަން ބަޔާންކޮށްފައިވޭ. އެގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުން މި މައްސަލާގެ ދަށު ކޯޓުގައި ވެސް އިސްތިއުނާފް ފޯމުގައި ވެސް ފާހަގަކޮށްފައިވާ ފަދައިން ހާދިސާ ހިނގިއިރު، އެ އިމާރާތަކީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހަގީގީ ހިޔާސަތުގެ ދަށުގަ ހުރި ތަނެއް ނޫންކަމާއި، އެތަނުގެ ހަގީގީ ހިޔާސަތު ހަމައެކަނި ފަރާތަކީ ދިވެހި ދައުލަތްކަން ފާހަގަކޮށްފައިވާނެ. ހަމައެހެންމެ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ބެލުމުގެ ދަށުގަ ހުރި ތަނެއް ނޫން ކަމާއި، އެ ތަނަކީ ސިވިލް ކޯޓުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ވަކިކޮށް ދިވެހި ދައުލަތުގެ ބެލުމުގެ ދަށަށް ގެނެސްފައިވާ ތަނެއްކަން އެނގެން އޮތްއިރު، އެކަމުގެ މައްޗަށް ރިއާޔަތް ކުރުމަކާ ނުލާ ދައުލަތަށް ބިން ހަވާލުކޮށްފައި ނުވާކަމަށް ބުނި ބުނުމުގެ މައްޗަށް ބިނާކޮށް، ދައުލަތުން ޒިންމާވާން ނުޖެހޭ ކަމަށް ކަނޑައަޅާފައިވުމަކީ ގޯސް ކަނޑައެޅުމެއްކަން ވާނީ ފާހަގަކޮށްފަ. އެހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތުން އެކަމުގެ ކުރާ ތުހުމަތަކީ ކޮބައިކަން ދައުލަތަށް ސާފުނުވި ކަމުގައި އެކަމުގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ކުރާ ތުހުމަތުތައް ވާނީ ހުށަހަޅާފަ. އިސްތިއުނާފް ކުރާ ފަރާތުން ތަނުގައި ދިރިއުޅުމުން ނުވަތަ އެތަނުގައި އެފަރާތަށް ކުއްޔަށްދީފައިވާ ބަޔަކު ދިރިއުޅުނު ކަމަށް ބުނާ އިރު، އެތަން އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ވަކިކުރުމާ ގުޅިގެން އަދި އޭގެ ފަހުން ވެސް އިސްތިއުނާފް ކުރާ ފަރާތް ނެރެން މަސައްކަތްކޮށްފައި ނުވަނީ ކީއްވެގެންތޯ ސުވާލު އުފެދޭ. ސަބަބަކީ ދައުލަތުގެ ބެލުމުގެ ދަށުން ނަގާފައިވާ ބިމެއްގައި މީގެ ކުރިން ވެސް އުޅުނު ފަރާތްތައް ދައުލަތުން ބޭނުންވުމުން އެމީހުން ވަނީ އެތަނުން ނެރެފަ. އެހެންނަމަވެސް މި މައްސަލާގަ ވެއްޓުނު ކަމަށް ފާހަގަކުރާ ބެލްކަނި ހިމެނޭ ހާޖަރާ ގޭގައި ބަޔަކު ދިރިއުޅުނު ކަމަށް ވާނަމަ، އެތަނުން އެބަޔަކު ނެރެފައި ނުވަނީ، އެތަން ނެރެން ދައުލަތުން މަސައްކަތްކޮށްފައި ނުވަނީ ކޮން ސަބަބަކާ، ކޮންކަމަކާ ގުޅިގެންތޯ ސުވާލު އުފެދޭ. އެހެންކަމުން ދައުލަތުން އެ ވާހަކަތަކާ އެއްގޮތަށް ބިނާކުރި ކަމުގައި ވިޔަސް، އެތަނުގެ ބަޔަކު ދިރިއުޅުނު ނަމަ، އެ ބަޔަކީ ކޮން ބައެއްކަމާއި، އެ ބަޔަކު ނެރުމަށް ކުރި މަސައްކަތެއް ފެންނަން އޮންނާނެ. އެހެންނަމަވެސް، އެފަދަ އެއްވެސް ކަމެއް ސިވިލް ކޯޓަށް ހުށަހަޅާފައި ނުވާއިރު، އިސްތިއުނާފު ރައްދުވާ ދިވެހި ދައުލަތުން ވެސް އެކަން ފާހަގަކޮށްފައިވާ ފަދައިން، އެފަދަ ކަމެއް ނެތުމުން، މި ހާލަތުގައި މި އެތަނުގެ ވެރިފަރާތަކީ ނޫނިއްޔާ އެތަނުގެ ބަޔަކު މި ދިރިއުޅުނު ކަމަށްވާނަމަ، އެތަނުގެ އުޅުނު ބަޔަކީ މި ދައުލަތަށް އެނގިގެން ތިބި ބައެއްކަން މި ބަލަން އެބަ ޖެހޭ. އެހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބައިން ވަކި ކުރި ހިސާބުން ފެށިގެން، އިސްތިއުނާފް ރައްދުވާ ދިވެހި ދައުލަތަކީ އެ ބިމުގެ މިލްކުވެރި ފަރާތް ކަމަށް ވާއިރުގަ، އެ ބިމުގަ ކޮށްފަ ހުރި އިމާރާތް ބާވެގެން ވެސް ދިވެހި ދައުލަތަށް އެނގޭ އިރުގަ، އެކަމުގައި ދިވެހި ދައުލަތުން އަދާކުރަންޖެހޭ ޒިންމާ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކޮށްފައި ނުވާތީ، އެކަމުގެ ސަބަބުން ލިބުނު ގެއްލުން ދިވެހި ދައުލަތު ޒިންމާ ނުވުމުގެ ގޮތުން މި މައްސަލާގަ ކުރިއަށް ގެންދެވޭނެ މައްސަލައެއް ނޫން ކަމަށް ދެކެވޭ ވާހަކަ މި ގުޅިގެން، އަނެއް މި އެ ވާހަކަތަކަކީ އެގޮތަށް ދައްކާ ވާހަކަތަކެއްކަން ފާހަގަކޮށްލަން. ހަމައެހެންމެ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އިޖުރާއީ ގޮތުން ހުށަހަޅާފައިވާ ކަންކަން ކަމަށް ބުނެ ހުށަހަޅާފައިވާ ކަންތައްތަކަކީ އިޖުރާއީ ކަންތައްތަކަށް ވުރެ ބޮޑަށް މައުޟޫޢީ ގޮތުން ކުރިއަށް ގެންދެވޭނެ ކަންތައްތަކެއްކަން ވެސް ފާހަގަކޮށްލަން. މައިގަނޑު ގޮތެއްގައި އިސްތިއުނާފު ރައްދުވާ ފަރާތް ދިވެހި ދައުލަތުން އިޖުރާއީ ގޮތުން މައްސަލަ ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް ހުއްޖަތެއް ދައްކާފައި ނުވާ ކަމަށް ބިނާކޮށްފައިވާ އެންމެހާ ކަންތައްތަކަކީ މައުޟޫޢީ ގޮތުން ފާހަގަކޮށްފައިވާ ކަންތައްތަކެއް ވެސް ފާހަގަކޮށްލަން. ވީމާ އިސްތިއުނާފު ކުރާ ފަރާތުން އެދެނީ، އިސްތިއުނާފު ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ މި މައްސަލައަކީ މައުޟޫޢީ ގޮތުން ކުރިއަށް ގެންދެވޭނެ މައްސަލައެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ. އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ފުރުސަތު އަރުވަން. މައްސަލާގެ އަނެއްކާވެސް އެބައޮތް އިޖުރާއީ އިއުތިރާޒެއް ހުށަހަޅާފަ އާމިނަތު އިސްޙާޤުގެ ފަރާތުން. ދެއްތޯ؟ ހުށަހަޅާފަ އިޖުރާއީ އިއުތިރާޒު ހުށަހަޅުއްވާއިރުގަ މި މައްސަލާގަ މި ބަންޑާރަ ނާއިބު އޮފީހުގެ ފަރާތުން ހުށަހަޅާފަ އިޖުރާއީ އިއުތިރާޒުގަ ފާހަގަކޮށްފައި ނުކުތާތަކެއް އެ ބަޔާނުގައި ވެސް ހުރިކަން ފާހަގަކުރޭ. އެހެންމަ ތަކުރާރު ނުވާނެ ގޮތަކަށް ހުލާސާ ގޮތެއްގަ ވިދާޅުވެދެއްވާ. އިނގޭތޯ؟ ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު އާމިނަތު އިސްޙާޤުގެ ފަރާތުން މި މައްސަލާގަ ހުށަހަޅާފައިވާ އިޖުރާއީ ބަޔާނުގަ ވަރަށް ތަފްސީލުކޮށް ފާހަގަކޮށްފަ ހުންނާނެ އަޅުގަނޑުމެން ފާހަގަކުރަން ބޭނުންވާ ކަންކަން. ހަމަ އެއާއެކު ދެންމެ އިއްޒަތްތެރި ފަނޑިޔާރު ތި ވިދާޅުވި ގޮތަށް ދައުލަތުން ފާހަގަކުރި ކަންކަމުގެ ތެރެއިން ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއް ވާހަކަތަކެއް މައިގަނޑު ގޮތެއްގަ ހުރީ. އަޅުގަނޑުމެން މި މައްސަލާގަ އިޖުރާއީ އިއުތިރާޒެއް ނަގާފަ މި ވަނީ ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ގާނޫނުގެ 43 ވަނަ މާއްދާގެ ހާޔާ، މަދަނީ އިޖުރާއަތު ގާނޫނުގެ 282 ވަނަ މާއްދާ އަދި މަދަނީ އިޖުރާއަތު ގާނޫނުގެ 285 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ޝަރުތުތައް ފުރިހަމަވެފަ ނުވާ އިސްތިއުނާފު ފޯމަކަށް ވާތީވެ. އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިބްރާހިމް ޖިހާދު ވާސަސް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ގަޒިއްޔާއާ، ޝަމްސުލް މުނާ ވާސަސް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ގަޒިއްޔާގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ މި މައްސަލަ ހިލާފުވާތީއާ، އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މަދަނީ އިޖުރާއަތު ގަވާއިދުގެ 36 ވަނަ މާއްދާގެ ހާޔާ، މަދަނީ އިޖުރާއަތު ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހާގެ 2ގެ ރޯމަން 1ގެ ދަށުން މި މައްސަލާގެ އިސްތިއުނާފު ފޯމް ބާތިލްކޮށްދިނުމަށް އެދި އަޅުގަނޑު ހުށަހަޅާފަ ވާނީ. މި މައްސަލާގަ ފުރަތަމަ ނުކުތާގެ ގޮތުގަ، ފުރަތަމަ ނުކުތާޔާ ދެވަނަ ނުކުތާ އަދި ތިންވަނަ ނުކުތާގަ ވެސް މައިގަނޑު ގޮތެއްގަ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ފާހަގަކުރައްވާފަ ވަނީ ހަމަ އެއް ކަންތައްތަކެއް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ހެންވޭރު ހާޖަރާ ގޭގެ މިލްކުވެރިކަން އޮތީ ދައުލަތުގެ ކިބާގަ ކަމަށް ބުނެ ފާހަގަކުރި ކަންތަކާ އަދި އެ ބެލްކަނިން ބައެއް ވެއްޓިގެން ހިނގާފަވާ ހާދިސާއަކީ މޫސުމުގެ ސަބަބުން ދިމާވި ހާދިސާއެއް ކަމަށް ބުނެ ފާހަގަކުރި ކަންކަން. ދެން އަޅުގަނޑުމެން ހަމަ މި ނުކުތާގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ހެންވޭރު ހާޖަރާގޭގެ މިލްކުވެރިކަން އޮތީ ދިވެހި ދައުލަތުގެ މައްޗަށް ކަމަށް އަޅުގަނޑުމެންނަށް ވެސް މައުލޫމާތު ލިބިފަ އޮތުމާ އެކުގަ، އަޅުގަނޑުމެން މި ދެ ފަރާތެއްގެ މައްޗަށް މި މައްސަލަ ސިވިލް ކޯޓުގަ ރައްދުކޮށްފަ ވާނީ. އެހެންނަމަވެސް މި މައްސަލާގެ ތެރެއިން ކަޝްފުވެގެން ދިޔަ ކަންކަމަށް ބެލިއިރުގަ، މި މައްސަލާގަ ސިވިލް ކޯޓުން ނިންމެވި ނިންމެވުމަކީ އެއީ ރަނގަޅު ނިންމެވުމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ، މި ހާދިސާ ހިނގިތާ 8 މަސް ފަހުން 18 އޮގަސްޓް 2019 ގަކަން މި އިސްތިއުނާފް ކުރާ ފަރާތުން ދިވެހި ދައުލަތަށް ތަން ހަވާލުކޮށްފަ އޮތީ. އެހެންވީމަ، މި މައްސަލަ ހިނގަމުން ދިޔައިރުގަ ވެސް އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އިއުތިރާޒު ކުރެއްވި ކަމެއް ނޫން. އެއީކީ، އެބޭފުޅުންގެ ބެލުމުގެ ދަށުގަ ތަން ހުރިކަމާ ދޭތެރެއަކު. އެހެންނަމަވެސް، ސިވިލް ކޯޓުގެ ހުކުމެއް އެބައޮތް 2 އަހަރު ދުވަސް ވަންދެން، މި 2 އަހަރު ދުވަސް ވަންދެން އެބޭފުޅުންނަށް އެތަން ބޭނުން ކުރެވޭނެ ކަމަށް ދައުލަތާ އެކު އެބޭފުޅުންނަށް ހުޅުމާލެއިން ލިބުނު ގޯތި ހަވާލުކުރުމާ ބެހޭގޮތުން ގާއިމްކުރެވުނު އެއްބަސްވުމާ ހަވާލާދީ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އެބޭފުޅުން އެތަން ބޭނުންކުރައްވަމުން އޭގެ ފަހުން ގެންދިޔަ ކަމާ، އަދި އެބޭފުޅުން 18 އޮގަސްޓް 2019 ގަ ތަން ހަވާލުކުރެއްވި. އެހެންމަ ސިވިލް ކޯޓު މައްސަލަ ނިންމެވުމުގަ ރިއާޔަތް ކުރެއްވީ އެ އޮކިއުޕަޔާސް ލައިބިލިޓީގެ ގޮތުގަ އެ ތަނުގެ ވަށާގެންވާ، އެ އިމާރާތަށް ވަށާގެންވާ އިމާރާތްތަކަށާ މަގުމަތީ ހިނގާ ބިނގާވެ އުޅޭ މީހުންނަށާ އަދި ކައިރީގަ ޕާކް ކުރެވޭ ވެހިކަލްތަކަށާ އެ ހުރިހާ އެންމެންނަށް ރައްކާތެރިކަން ދިނުމުގެ ޒިންމާ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ކިބާގަ ދެމި އޮންނާނެ ކަމަށް ގާނޫނީ ހަމަތަކުގެ މަތިން އެބޭފުޅުން ކަނޑައެޅުއްވި. އެހެންމަ އެ އަސާސްގެ މައްޗަށް މި ސިވިލް ކޯޓުގެ ނިންމުން ނިންމަވާފަ ވާއިރުގަ އެ ނިންމެވުން ގޯސް ވަނީ ކޮން ގާނޫނަކާ ކަމެއް މި މައްސަލަ އިސްތިއުނާފް ކުރެއްވުމުގަ އިސްތިއުނާފް ކުރެއްވި ފަރާތުން ވިދާޅުވެފަ ނެތްކަން އަޅުގަނޑުމެންގެ ފުރަތަމަ ވާހަކަޔަކީ. ދެން އަޅުގަނޑުމެންގެ މި ބަޔާނުގެ ފަސްވަނަ ޕޮއިންޓުގަ ފާހަގަކޮށްފަ އޮންނާނެ މި މައްސަލާގަ މޫސުމާ ގުޅުވައިގެން ދައްކާފަ ހުރި ވާހަކަ. އެ ނުކުތާޔާ ބެހޭގޮތުން އަޅުގަނޑުމެން ފާހަގަކޮށްފަ އޮންނާނެ އިސްތިއުނާފް ކުރާ ފަރާތުން ރޭލެންޑް ވާސަސް ފްލެޗާ ކޭސްއާ ހަވާލާ ދެއްވާފަ ގެންނަވާފައި ވާހަކަ. އެބޭފުޅުންގެ އިސްތިއުނާފް ފޯމުގަ މި ހަމަ އިންވާޓެޑް ކޮމާއެއްގަ ހަނދާނުން ކައްސާލުމާ އެކަމުގެ ސަބަބުން ލިބޭ ގެއްލުންގެ ގޮތުގަ އެބޭފުޅުން އެ ކޭސް އޮތީ ޕްރެޒެންޓް ކޮށްދެއްވާފަ. އެހެންނަމަވެސް ހަގީގަތުގަ އަންޔޫޝުއަލް ނުވަތަ އެކްސްޓްރީމް ނެޗުރަލް އިވެންޓެއްގެ ސަބަބުން ހިނގި ކަމެއްނަމަ އެ ޒިންމާ އުފުލަން ނުޖެހުނީސް، މި ނުޖެހޭ ފަދަ ހާލަތަކަށް ހިނގާދާނެ. އެހެންނަމަވެސް މި މައްސަލާގަ މި ހިނގާގެން އުޅޭ ހާދިސާ ހިނގި އިރު މި ހެންވޭރު ހާޖަރާގެ ބެލްކަނި ފިޔަވާ އެހެން ބެލްކަންޏެއް ވެއްޓިފައެއް ނެތް. އެހެން ހާދިސާއެއް އެ ދުވަހު ހިނގާގެން އިމާރާތަކަށް ގެއްލުންތަކެއް ވެފައެއް ނެތް. ދެން އަނެއްކޮޅުން ހަމަ ދައުލަތުން ހުށަހެޅުއްވި އެސެސްމަންޓް ރިޕޯޓަށް ބެލިއިރުވެސް އެ އިމާރާތަކީ މި ހަމަ މިފަދަ ހާދިސާއެއް ހިނގުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް މި ހުރި ތަނެއްކަން އެބަ އިނގޭ. އެހެންވީމަ އެކަންކަމަކީ އެއީ ދެންމެ ދައުލަތުން ވެސް ފާހަގަކުރެއްވި ގޮތަށް ސިވިލް ކޯޓުގަ މައްސަލަ ހިނގަމުން ދިޔައިރުގަ އެކަމުގެ މައްޗަށް ތަފްސީލުކޮށް ވާހަކަ ދެކެވި އަދި ސިވިލް ކޯޓުގެ ނިންމުން އެ މައްޗަށް ބިނާ ކުރެވިފަ ހުރި ކަންކަން. އެހެންވީމަ މި މައްސަލާގެ އިސްތިއުނާފް ބިނާ ކުރެވުމުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ފާހަގަކުރެއްވި ކަންކަމަކީ އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާ ކުރެވޭނެ ކަންކަން ނޫންކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. ދެން މައްސަލައެއްގަ މި އިސްތިއުނާފް މި ކުރެވެނީ އެ މައްސަލައެއް ނިންމެވުމުގަ ގާނޫނަކާ ގަވާއިދަކާ ނުވަތަ ގާނޫނު އަސާސީއާ ޚިލާފު ކަންތައްތަކެއް އެ މައްސަލާގެ ނިންމުމުގެ ތެރޭގަ އައިސް އޮތް ކަމަށް ވަންޏާ. ދެން އެގޮތުން ފާހަގަކުރާ ރިފަރެންސްތައް އަޅުގަނޑުމެންގެ ބަޔާނުގަ ވަރަށް ތަފްސީލުކޮށް ގެނެސްފަ ހުންނާނެ. އަދި އިސްތިއުނާފް ކުރާ ފަރާތުން މި މައްސަލާގެ ތެރޭގަ އުފެދޭ ގާނޫނީ ބަހުސް އެބޭފުޅުން ވިދާޅުވެފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ފޯމުގަ ހުރި ވާހަކަތައް ހަމަ ދައުލަތުން ފާހަގަކުރެއްވި. އަޅުގަނޑު ހަމަ އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މައްސަލާގަ އަޅުގަނޑުމެން ހުށަހެޅި ކޯޓޭޝަނެއް. އެ ކޯޓޭޝަނަކީ އެއީ މި ހަލާކުވެ ދިޔަ ސައިކަލު، މި ސައިކަލުގެ އަގު ހަމަ ހޯދާފަ، އެ އަގު އަޅުގަނޑުމެން ކޯޓަށް ހުށަހެޅި، އެ އަގު ހުށަހެޅުމާ ގުޅިގެން މި ސިވިލް ކޯޓުގެ މައްސަލާގެ ތެރޭގަ މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެއްވެސް ވަރަކަށް ޗެލެންޖެއް ނުކުރައްވާ އެ އަގާ ދޭތެރެއަކު ވެސް އެއީކީ އެ މައްސަލާގެ ތެރޭގަ ދެކެވުނު ވާހަކައެއް ނޫން. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ކުރިއަށް މިދާ އިސްތިއުނާފް މައްސަލާގެ ތެރޭގަ އެ ގާނޫނީ ބަހުސް ހުޅުވާލެވޭނެ ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އެހެންވީމަ، މި ދެންނެވި ކަންކަމުގެ އަލީގަ އަޅުގަނޑުމެން ވެސް އެދެނީ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މަދަނީ އިޖުރާއަތުގެ ގަވާއިދު 30 ވަނަ މާއްދާގެ ހާޔާ އަދި އިސްތިއުނާފް ކުރާ މައްސަލައެއްގަ ހިމެނެން ޖެހޭ ކަމަށް ފާހަގަކުރެވިފައިވާ ކަންކަން އަދި ހަމަ އެއާއެކުގަ މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 287 ވަނަ މާއްދާގައި ވާ ކަންކަމުގެ ތެރެއިން ކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ކޯޓުގަ އެދެވިދާނެ ކަމަށް ބަޔާންކޮށްފަ އޮތުމާއެކު އަޅުގަނޑުމެން އިސްތިއުނާފް ރައްދުވާ ފަރާތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެދެނީ މި މައްސަލާގެ އިސްތިއުނާފް ކުރިއަށް ގެންދާނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ އިސްތިއުނާފް ހުކުމް ބާތިލްކޮށްދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވަން. އާމިނަތު އިސްހާގުގެ ފަރާތުން ހުށަހަޅާފައިވާ ބަޔާނަށް ދޭ ރައްދު ހުލާސާ ގޮތެއްގަ ހުށަހަޅުއްވާދެއްވުން. މިހާރު އޭގެ ކުރިން ޝަރީއަތުން ކަމެއް ފާހަގަކޮށްލާނަން. މި ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ވާހަކަ ދައްކަވާއިރުގަ ހުރިހާ ފަރާތްތަކަކަށް ވެސް އަޅުމެން މި ދެނީ ލިޔުމުން ހުށަހަޅާފަ އޮންނަ ބަޔާނެއް ހުލާސާ ގޮތެއް ހުށަހަޅަން. އެހެންމަ އަކުރުން އަކުރަށް ކިޔުމުގެ ބަދަލުގަ އެ ތައްޔާރުކޮށްފަ އޮންނަ އެއްޗެއް ހުލާސާ ގޮތެއްގަ ވިދާޅުވެއްޖިއްޔާމު ވަގުތު ވެސް ސަލާމަތް ކުރެވޭނެ ގޮތަށް ގެންދަވަން. މިހާރު ދެންމެ އާމިނަތު އިސްހާގުގެ ވަކީލުގެ ފަރާތުން ހުށަހެޅުއްވީ އެއީ އަޅުމެން މި މައްސަލަތަކުގެ އެކްސްޕެކްޓް ކުރާ ގޮތަށް. އިނގޭތޯ؟ އެހެންމަ އެފަދަ ބީދަޔަކުން ހުށަހެޅުއްވުމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑު މި އިސްތިއުނާފު ރައްދުވާ އާމިނަތު އިސްހާގު ފަރާތުން ހުށަހެޅި ކަންތައްތަކާ ގުޅިގެން މި ހުލާސާ ގޮތެއްގަ މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކުގެ ތެރޭގަ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އިސްތިއުނާފު މި ބަލާ ނުގަތުމަށް ހުއްޖަތެއްގެ ގޮތުގަ ބަޔާންކޮށްފައިވާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ދެ ގަޒިއްޔާގަ މި ބަޔާންކޮށްފައިވާ ކަންތައްތަކަކީ މި ބަޔާންކޮށްފަ މިވަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ މި ދެ ގަޒިއްޔާގަ ބަޔާންކޮށްފައިވާ ކޮން އުސޫލެއްގެ ދަށުންކަން އެފަރާތުން ބަޔާންކޮށްފައި ނުވާކަން ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. ހަމައެކަނި ނިންމެވުމުގެ މައްސަލަ ބަލައިގަނެވެން ނެތްކަމަށް ކަނޑައަޅާ ދިނުމަށް އެދިފައިވާކަން މި ފޯމަށް، މި ޖަވާބަށް ބަލާލުމުން ފަރާތުން ހުށަހަޅާފައިވާ ނުކުތާ ބަލާލުމުން އެނގިގެން އެބަދޭ. ހަމަ އެހެންމެ މި އާމިނަތު އިސްހާގުގެ ފަރާތުން ފާހަގަކޮށްފައިވާ މި އިސްތިއުނާފު ރައްދު މި ފާހަގަކޮށްފައިވާ ކަންތައްތަކުގެ ތެރޭގަ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ސިވިލް ކޯޓުގައި މި އުފުލުމުން އެ މައްސަލާގެ ޒިންމާވާން ނުޖެހޭނެ ކަމަށް ކަނޑައަޅާފައިވާ ފަރާތުގެ ބެލުމުގެ ދަށުގަ ނެތް ތަނެއް ކަމަށް ވާތީކަން ފާހަގަކޮށްލަން. އެހެންނަމަވެސް، އިސްތިއުނާފު ކުރާ ފަރާތުގެ މިލްކުން ކަނޑާ އެތަން ދީފައިވާކަން މީގެ ކުރިން ވެސް ވާނީ މި ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ވާ ތަނެއްކަން މި އިސްތިއުނާފު މި ކުރިން ހުށަހެޅި ޖަވާބުގައިވެސް ވާނީ ފާހަގަކޮށްފަ. ހަމަ އެހެންމެ މި ބިން ހަވާލުކޮށްފައި ނުވާ ކަމަށް ބުނެ، އެކަމުގެ ސަބަބުން އަނެއް ޝަރުއީ ގޮތުން ނިންމާފައިވާ ނިންމުމަކަށް މި އަސަރު ފޯރަން ޖެހޭ ކަމެއް ކަމަކަށް، އެކަމަކީ އަނެއް މި ކަންވެސް މި އިސްތިއުނާފު ކުރާ ފަރާތަކުން ނުދެކެ. ދެން އޭގެ އިތުރުން މި ބިން އެފަރާތުގެ ކިބައިން ވަކިކޮށްފައިވާ އިރުގަ، މި އެ ބިމަކީ އޭގެ ޒާތުގަ ހަވާލު ކުރަން ޖެހޭނެ ބިމެއް ކަމެއްވެސް މި އިސްތިއުނާފު ކުރާ ފަރާތަކުން ނުދެކެ. ދެން އޭގެ އިތުރުން މި އިސްތިއުނާފު ރައްދުވާ އާމިނަތު އިސްހާގުގެ ފަރާތުން މި ތަގްރީރީ މަސްއޫލިއްޔަތު އުފުލަން ނުޖެހޭ ކަމަށް ބުނާ ސަބަބަކީ ބުރަދަނެއް ހުރި ކަމެއް ކަމަށް ފާހަގަކޮށްފައިވާ އިރުގަ، މި މައްސަލާގަ މި އިސްތިއުނާފު ރައްދުވާ ދިވެހި ދައުލަތަކީ އެ ބިމުގެ މިލްކުވެރި ފަރާތް ކަމަށްވާ އިރުގަ، މި މައްސަލާގަ މި ދައުވާ ލިބުނު ކަމަށް ބަޔާން ކުރާއިރުގަ ދައުލަތުން އަދާކުރަންޖެހޭ ޒިންމާއެއް އަދާ ނުކުރުމުގެ ގޮތުން ދިފާއުވުމަށްޓަކާ މަސައްކަތް ކުރާނެ ކަމަށް ގަބޫލުކޮށް، އެގޮތުން ހެންވޭރު ހާޖަރާ ގެޔާ ގުޅޭގޮތުން ޒިންމާވާންޖެހޭ ފަރާތަކީ ދައުލަތް ނޫންކަމަށް، އަނެއް މި ދައުލަތްކަމަށް އިއުތިރާފުވާ ހާލަތުގަ އެ ހާދިސާގެ ސަބަބުން ލިބުނު ގެއްލުމަށް ޒިންމާ ދައުލަތުން ނަގަންޖެހޭނެ ކަންވެސް މި ކަނޑައެޅިގެން ދާނެކަން ފާހަގަކުރަން. ހަމަ އެހެންމެ އިސްތިއުނާފު މި ރައްދުވާ އާމިނަތު އިސްހާގުގެ ފަރާތުން ފާހަގަކޮށްފައިވާ ގޮތުން މި އިޖުރާއީ ގޮތުން ގިނަ ނުކުތާތަކަކީ މި މައްސަލާގަ ހަމަ ކުރިންވެސް ފާހަގަކުރެއްވި ފަދައިން މި ދައުލަތުން ފާހަގަކޮށްފަ ހުރި ކަންތައްތައް ގޮތުގަ ފާހަގަކޮށްފަ މިވަނީ. ހަމަ އެހެންމެ މި މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓުގެ 2029، މި 2029 ޖަނަވަރީ 2020 އާމިނަތު އިސްހާގަށް ދީފައިވާ ޖަވާބަށް ބެލުމުން ވެސް އެނގެން އެބަ އޮވޭ ވަރަށް ސާފުކޮށް، 5 ޑިސެމްބަރު 2018 ވަނަ ދުވަހު މާލެއަށް ކުރި ވިއްސާރާގަ ހެންވޭރު ހާޖަރާގެ ހަތަރުވަނަ ބުރީގެ އިމާރާތުގެ ކޮންޓްރެކްޓުގެ ބެލްކަންޏަށް ވެއްޓި، ތިޔަފަރާތުގެ ނަމުގަ ރަޖިސްޓްރީކޮށްފައި ދެ ސައިކަލުގައި ޖެހި. މި އިބާރާތުން އޭތި ކޯޓުކޮށްފަ އަޅުގަނޑު މިވަނީ މި އެ ގެއްލުމަކީ އެއީ ކޮން ހާދިސާއަކާ ގުޅިގެން ލިބުނު ގެއްލުމެއްކަން ދައުލަތުން އެ ތައްޔާރުކޮށްފައިވާ ރިޕޯޓުގަ ބަޔާންކޮށްފަ އޮތަތީވެ. ދެން އޭގެ އިތުރުން މި ހަނދާނުން ކައްސާލުމުގެ ސަބަބުން ލިބޭ ގެއްލުންތަކަށް ކަމަށް އިސްތިއުނާފް ރައްދުވާ އާމިނަތު އިސާގެ ފަރާތުން ފާހަގަކޮށްފައި ވާއިރުގަ، extreme natural event such as earthquake or floods މި ސުރުހީގެ ދަށުން އޭގެ މާނަޔަކީ ކޮބާތޯ ބަލާ އިރުގަ، އެގޮތުން އޭގެ މާނަޔަކީ ކޮބާތޯ ބަލާއިރު، އޭގެ މާނަޔަކީ ބިންހެލުން، ފެންބޮޑުވުން ފަދަ ގުދުރަތީ ހާދިސާތައް ކަމުގަ މި ކަން ފާހަގަ ކުރާ އިރުގަ، އެ ވިދާޅުވާ ފަދަ ހަނދާނުން ކައްސާލުމުގެ ސަބަބުން ލިބޭ ގެއްލުމެއް އެއްވެސް ހާލަތެއްގަ އެއްވެސް މަހައްލެއްގައި ބަޔާންކޮށްފައެއް އިސްތިއުނާފް ކުރާ ފަރާތަކުން ނޯންނާނެ. ދެން މި އިތުރު ކަމެއް ގޮތުގަ ފާހަގަކޮށްފަ އެބަވޭ، އިމާރާތްކުރުމާ ބެހޭ ގަވާއިދުގެ 99 ވަނަ މާއްދާގެ ޏަވިޔަންޏާ ހަވާލާދީ، ދައުލަތުން ފާހަގަކޮށްފައިވާ ފަދައިން، ކުލި ލިބޭ ފަރާތް ނުވަތަ ކުއްޔަށް ދީފި ނަމަ، އެކަމުގެ ޒިންމާ ވާންޖެހެނީ ދިން ފަރާތެއް ކަމަށް މި ކަނޑައަޅާފައިވާ އޮތުމަކީ، އެއީ ހެންވޭރު ހާޖަރާގޭ އާސިމް ތައުފީގު ޒިންމާ ވާންޖެހޭ ކަމެއް ކަމަށް. އެހެންނަމަވެސް ފާހަގަކޮށްލަންޖެހޭ ނުކުތާއަކީ، މި ދިވެހި ދައުލަތުގެ ފަރާތުން ވެސް އެބަ ފާހަގަކުރޭ، ފަހުން އެ ފަރާތުން މި ފާހަގަކުރާ ފަދައިން އެ ފަރާތުން ބެލުމުގެ ދަށުގަ ހުރި ތަނެއް މި ކުއްޔަށް ދީފައިވާކަން ނުވަތަ އެއްބަސްވުމެއްގެ ދަށުގަ ވަކި މުއްދަތަކަށް ބަހައްޓާފައިވާ ކަމަށް އެ ފަރާތުން މި ވަކާލާތު ކުރާއިރުގަ، އެކަމުގެ ޒިންމާ ވާންޖެހޭނީ އެތަން އެ ފަރާތާ ހަވާލުކުރި ފަރާތަށްކަން އެނގެން އެބަ އޮވޭ. އެކަން އަޅުގަނޑުމެން ކުރީގެ މި ބަޔާނުގަވެސް ވާނީ ފާހަގަކޮށްފަ. އަދި އޭގެ އިތުރުން މި ދަށު ކޯޓުން ގޯހެއް ހަދާފައިވާނަމަ، އެ ހިލާފަށް ނިންމާފައިވާ ނިންމުމެއް އިސްތިއުނާފް ކުރާ ފަރާތަށް، އިސްތިއުނާފް ރައްދުވާ ދެ ފަރާތުން ކުރެ ފަރާތް ފާހަގަކޮށްފައިވާ ފަދައިން އިސްތިއުނާފަކީ ބަލައިގަނެވޭނެ އިސްތިއުނާފެއް ނޫން ކަމަށް ބުނެ ފުޅާ ދާއިރާއެއްގަ ފާހަގަކޮށްފައިވާކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. އެހެންނަމަވެސް، އަނެއް އިސްތިއުނާފް ކުރާ ފަރާތުން ކުރާ ތުހުމަތަކީ ކޮބައިކަން ދައުލަތަށް އަދި އާމިނަތު އިސާގަށް ސާފުނުވި ކަމުގައިވިޔަސް، އެކަމުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ކުރާ ތުހުމަތަކީ ތުހުމަތު ހުށަހަޅާފައިވާ ކަމުގައި ދެކެން. އެކަމުގެ ގާނޫނީ ހުއްޖަތްތައް ވެސް ބަޔާންކޮށްފައިވާ ކަމުގައި ދެކެން. އިސްތިއުނާފް ކުރާ ފަރާތުން މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2021 ވަނަ އަހަރުގެ 66 ނަންބަރު ގަޒިއްޔާގެ ސިވިލް ކޯޓުން ހިލާފުވުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ސާފުނުވާ ކަމަށް ބުނާއިރުގަ، މި ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާގައި ވެސް ބަޔާންކޮށްފައިވާ ފަދައިން ފަރުވާ ބެހެއްޓުމުގެ ޒިންމާ އިސްތިއުނާފް ކުރާ ފަރާތުން މި އިސްތިއުނާފް ކުރާ ފަރާތުން ނަގަންޖެހޭ ހާލަތެއް ނެތްކަން ވަރަށް ސާފުކޮށް އެނގެން އޮވޭ. އެގޮތުން އެއްވެސް މީހަކު އެމީހެއްގެ ކިބައިން އިމާރާތަށް ވާގޮތަށް އެތަނުގައި ވެދާނެ ތަނެއް ކަމަށާއި، ވަމުން އަންނަ ގޮތަށް ބެލުމަކީ ކުރާނެ ކަމެއް ނޫންކަން މީހެއް ކިބައިން ވަކިކޮށްފައިވާ ބިމެއްގައި މި ބަލާނެ ހަމައެއް ނެތްކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި އެފަދަ ހާލަތެއްގެ ބިމުގެ މިލްކުވެރި ފަރާތަކީ ކޮން ފަރާތެއް ކަމަށް ވާއިރުގަ އެކަމުގެ ބެލެހެއްޓުން ޒިންމާ ވާން ޖެހޭނީ ނޫނީ އެތަން ބަލަހައްޓާ އެތަނަކީ ކިހިނެއް ހުރި އިމާރާތެއްތޯ ބަލަހައްޓަން ޖެހޭނީ އެ އިމާރާތުގެ ވެރިފަރާތެއް ކަމަށް ކަނޑައެޅިފައިވާ ފަރާތެއް ކަމަށް ވާއިރުގަ އިމާރާތުގެ ވެރިފަރާތަކީ ދިވެހި ދައުލަތްކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މައްސަލާގަ ފާހަގަކޮށްލާފަ ވާނެ 14 ވަނަ ނުކުތާގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަ ވާނީ މި ހެކި ގަރީނާގެ މައްޗަށް މި ފަނޑިޔާރުން މައްސަލަ ބެލުމުގަ ރިއާޔަތް ކުރަން ޖެހޭނީ ދެ ފަރާތުން ދައްކާފައިވާ ވާހަކަތަކާ އަދި އޭގެ އިތުރުން ހުށަހަޅާފައިވާ ހެކި ގަރީނާތަކުގެ މައްޗަށް ކަމަށް، ހަމައެކަނި އެ ނުކުތާތަކުގެ މައްޗަށް ނޫންކަން ފާހަގަކޮށްލާ. އެގޮތުން މަތީ މަރުހަލާ ކޯޓުތަކުން އެފަދަ މައްސަލަތައް ނިންމުމުގަ އަމަލުކޮށްފައިވާ ގޮތަށް ރިއާޔަތް ކުރަން ވާނެ ކަން ވެސް މި ފަނޑިޔާރުންގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ށަވިޔަނީގެ އެއްވަނަ ނަންބަރުގަ ފާހަގަކޮށްފައި އެބަވޭ. އެގޮތުން ފަރުވާ ބެހެއްޓި ކަމުގެ ޒިންމާ، ފަރުވާކުޑަކުރުމުގެ ސަބަބުން ލިބުނު ގެއްލުން އަނެއް ފަރާތުން ނަގަން ޖެހޭތޯ ނުވަތަ ނޫންތޯ ކަނޑައަޅާ ބަލައި، އެކަމުގެ ގޮތް ކަނޑައެޅުމުގެ ހަސްމުންގެ ފަރާތުން ހުށަހަޅާ ހުށަހެޅުމެއް މި ނެތްކަމުގައި ވިޔަސް، މަތީ މަރުހަލާގައި ކޯޓަކުން އެފަދަ ނިންމުމެއް ނިންމާފަ އޮތްކަމުގައި ވާނަމަ، އެއަށް ރިއާޔަތްކޮށް، އެކަމާ މެދު މި ގޮތެއް ކަނޑައެޅެން ޖެހޭނެ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ދެކެން. އެހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތުން މި މައްސަލާގައި ވެސް އެދެނީ މި އިސްތިއުނާފް ކުރާ ފަރާތުން މި އާމިނަތު އިސާގެ ފަރާތުން ހުށަހަޅާފައި އިޖުރާ ނުކުތާގައި ވެސް ފާހަގަކޮށް އެދެނީ އަނެއް އިސްތިއުނާފަކީ ކުރިއަށް ގެންދެވޭނެ އިސްތިއުނާފެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ މި މައްސަލައިން ކުރިއަށް ގެންދެވުމަށް ގޮތެއް ކަނޑައަޅުއްވާ ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، އިޖުރާ އިއުތިރާޒާ ގުޅިގެން ދެ ފަރާތަށް ވެސް އެކަށީގެންވާ ފުރުސަތު ދެވިފަވާތީ، މި މައްސަލާގެ އިޖުރާ އިއުތިރާޒާ މެދުގަ ގޮތެއް ކަނޑައެޅުމަށް ފަހުގަ ޝަރީއަތުން މި މައްސަލާގެ ޚަސްމުންނަށް އިޖުރާ އިއުތިރާޒާ މެދުގަ ނިންމި ގޮތް ފޮނުވާލާނަން. އަދި އެ ނިމޭ ގޮތެއްގެ މައްޗަށް މައްސަލަ ކުރިއަށް ގެންދިއުން ބިނާވެގެންދާނެ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވެދެއްވާނެތޯ، މި މައްސަލާގަ ތިބޭފުޅުންގެ އިސްތިއުނާފުގަ މި ސައިޓް ކުރައްވާފަ ހުރި މަތީ މަރުހަލާ ކޯޓުތަކުގެ ނިންމެވުންތަކުގަ ނެގްލިޖެންސުގެ އުންސުރުތައް ގާއިމް ކުރާ ގަޒިއްޔާތަކުގަ ޑިއުޓީ އޮފް ކެއާއާ ކޯޒޭޝަނާ މައިގަނޑު ގޮތެއްގަ ޗެލެންޖް މި ކުރައްވަނީ. އެ ޕްރީސިޑެންސަސް ނޫނިއްޔާ އެ އުންސުރުތައް ގާއިމް ކުރާ ގަޒިއްޔާތައް ސައިޓް ކުރެއްވުމުން، މިސާލަކަށް މިސާލާގެ ޑިއުޓީ އޮފް ކެއާ އެސްޓެބްލިޝް ވާ ގޮތް ދަށު ކޯޓުން ބަޔާން ކުރޭ ނޫންތޯ، އެއްބަސްވުމުގެ މާއްދާއަކަށް ހަވާލާ ދެއްވާފަ، ގާނޫނަކަށް ހަވާލާ ދެއްވާފަ. ތިބޭފުޅުން ޗެލެންޖް ކުރައްވަން ޖެހޭނީ އެ ޕްރިންސިޕަލްއަކަށް ނޫންތޯ؟ އެބައޮތްތޯ އެ ޕްރިންސިޕަލްއަށް ޗެލެންޖް ކުރެވިފަ، ގާނޫނީ ބަހުސެއް އުފެއްދިފަ؟ މިހާރު މި އެއްބަސްވުމުގެ އިތުރުން އަޅުގަނޑުމެން މި މަތީ މަރުހަލާގަ ކޯޓުތަކުގެ ނިންމުންތަކާ މި ގުޅިގެން މި ވާހަކަ ދައްކާފަ ވާނީ އެއީ. މިހާރު މަތީ މަރުހަލާ ކޯޓުތަކުގަ ސައިޓް ކުރައްވާފަ ހުރި ހުރިހާ ކޭސްތަކުގަ ވެސް މި ނެގްލިޖެންސްގެ އުންސުރުތަކަކީ މިއޭ، މިއޭ، މިއޭ. ދެން ޑިއުޓީ އޮފް ކެއާއާ ޚިލާފްވާ ކަމަށް ބުނާ ކަމަށް ވެއްޖާ ޑިއުޓީ އޮފް ކެއާ އެސްޓެބްލިޝް ކުރައްވާފަ ނެތްތޯ؟ އަނެއް މި އެ ގަޒިއްޔާތަކުގަ އެބަހުރި. މި ދަށު ކޯޓުގަ އިސްތިއުނާފް ކުރެވޭ މައްސަލާގެ ޑިއުޓީ އޮފް ކެއާ އުފެދިގެން މި އަންނަނީ މިހެން ކަމަށް ދަށު ކޯޓުގަ ނިންމުމުގަ ނެތްތޯ؟ ދެން ތިބޭފުޅުން މިސާލަކަށް ސައިޓް ކުރައްވަނީ ނެގްލިޖެންސްގެ އެލެމެންޓްސް އެސްޓެބްލިޝް ކުރި ގަޒިއްޔާ. އެ ހިސާބުން އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާ ކުރޭތޯ؟ ސުޕްރީމް ކޯޓުގެ މިވެނި ގަޒިއްޔާއެއްގަ ނެގްލިޖެންސްގެ އުންސުރަކީ ހަތަރު އުންސުރެއް، މި އުންސުރުތައް އެބަ ހުއްޓޭ. އެހެން ވިދާޅުވީމަ އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާ ކުރެވޭތޯ؟ މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެގޮތަށް ގަބޫލު ކުރަނީ. އެއީ ކޮން ގާނޫނީ އަސާސަކަށްތޯ؟ އެއީ ނެގްލިޖެންސް ކަނޑައެޅުމުގަ މި ބެލޭ ހަތަރު އުންސުރުތަކުގެ ގޮތުގަ މި ކަނޑައެޅިފަ މިވަނީ މި އެފަރާތުގެ މި ޒިންމާއިން އޮތްތޯޔާ، ޒިންމާގެ ސަބަބުން އެ ފަރުވާ ކުޑަކުރިތޯޔާ މި އުންސުރުތަކުގެ މައްޗަށް ކަމަށް އެއިން ވާތީވެ. ކޮންމެ އުންސުރެއް ވަކި ވަކިން ދަށު ކޯޓުން ބައްލަވާފަ ނެތްތޯ؟ ދަށު ކޯޓުން އުންސުރުތައް ވަނީ ބަލާފައި. އެހެންވީމަ ދަށު ކޯޓުން އުންސުރުތައް ބެއްލެވީމަ، އުންސުރުތައް އެސްޓެބްލިޝް ކުރެއްވި ގަޒިއްޔާއިން ހަވާލާ ދެއްވީމަ، އިސްތިއުނާފީ އޮޅިގަނޑު ގިރާ ވާނީ ކިހިނެއްތޯ؟ މިސާލަކަށް ޑިއުޓީ އޮފް ކެއާ އެސްޓެބްލިޝް ކުރެއްވި އިރުގަ ގާނޫނީ މިވެނި އުސޫލަކާ އެ ހިލާފް ވަނީ. އެއީ ނޫންތޯ ގާނޫނީ ވަކީލުންގެ ދައުރަކީ؟ އާދެ. މި ދެން އޭގެ އިތުރަށް ތިބޭފުޅުން މައިގަނޑު ގޮތެއްގަ ޗެލެންޖް ކުރައްވަނީ ޑިއުޓީ އޮފް ކެއާއާ ކޯޒޭޝަންއަށް. ދެން ޑެމޭޖަސްއާ ގުޅޭ ގޮތުން ދަށު ކޯޓުގެ އެއްވެސް ވަރަކަށް ތައުނު ކުރެއްވިންތޯ؟ ތައުނު ކުރެއްވިންތޯ؟ ދަށު ކޯޓުގަ ވާނީ އެ ވާހަކަތައް ހިމަނާފައި ގޮތުގަ. ކިހިނެއްތޯ ޗެލެންޖް ކުރެއްވީ؟ އެއީ މި ޑެމޭޖް އެއީ މި އިސްތިއުނާފު ކުރާ ފަރާތުން ނޫނިއްޔާމު މި އާސިމް ތައުފީގުގެ ފަރާތުން މި ޒިންމާވާން ނުޖެހޭ ޑެމޭޖެއް ކަމަށް. ޑެމޭޖްގެ އަދަދާ ގުޅޭ ގޮތުން އޭގެ ރިމޯޓްނެސްއާ މި އެ ޑެމޭޖަސްއާ ގުޅޭ ގާނޫނީ އުސޫލުތަކާ ގުޅޭ ގޮތުން ނޫނިއްޔާ އެ ފަރާތުން ވިދާޅުވާ ފަދައިން އެ ހުށަހެޅުއްވި ކޯޓޭޝަން ތިބޭފުޅުން ތި ހަވާލާ ދެއްވާ، ޝަރުއީ ކޯޓްތަކުން އަމަލު ކުރަމުންދާ މި އުސޫލުތަކާ މި ކަންތައްތަކީ ދަށު ކޯޓު މަރުހަލާގަ ފާހަގަކުރެވިފަ ހުރި ކަންތައްތަކެއް ކަމަށް ވާނަމަ، އެ ޕެރެގްރާފް ހައިލައިޓް ކޮށްލާ ދެއްވާ. ދަށު ކޯޓު ރިޕޯޓުގެ. ދަށު ކޯޓު ރިޕޯޓު މިވަގުތު އަޅުގަނޑު އަތުގަ އަނެއް މި ހިމެނިފައެއް ނެތް. ފާހަގަ ކުރެއްވިންތޯ؟ ދަށު ކޯޓު ރިޕޯޓުގަ ކޮން ނުކުތާއެއްތޯ؟ ދަށު ކޯޓުގެ ތިބޭފުޅުން ޑެމޭޖްގެ ރިމޯޓްނެސްއާ ޑެމޭޖްގެ އަދަދާ މިކަންކަމާ މެދުގަ ޗެލެންޖް ކުރެއްވިންތޯއޭ؟ އެކަމަށް މި ޗެލެންޖް ކުރައްވާފައެއް ނެތް. އާދެ. އާދެ، މައްސަލާގަ އިށީންނަން. ދެންމެ ދެންނެވުނު ގޮތަށް އިޖުރާއީ އިއުތިރާޒާ މެދުގަ ގޮތެއް ނިންމުމަށްފަހުގަ ދެފަރާތަށް ފޮނުވުމަށްފަހުގަ އިތުރަށް ޝަރީއަތުގެ އަޑުއެހުމެއް ބާއްވަން ޖެހޭ ކަމަށް ވާނަމަ ތާވަލު ކުރެވޭނެ. މިއަދުގެ ޝަރީއަތު މަޖިލިސް މި ހިސާބުން ނިމުނީ.